މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 158 ވަނަ ރަސްމީ އާންމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ކޯރަމަކީ 10. މިއަދު ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި 15 ބޭފުޅުން. އޮންލައިންކޮށް ބައިވެރިވެވަޑައިގަންނަވަނީ ރިޝްފާ، މަރިޔަމް ނާޒިމާ އަދި ރިޝްފާން. މި ޖުމްލަ 18 ބޭފުޅުން މިއަދު ބައިވެރިވެވަޑައިގަންނަވަނީ. ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންނަކީ ޑެޕިއުޓީ މޭޔަރ ނަރީޝް، ކައުންސިލަރ އިޝާން، ކައުންސިލަރ ނިޒްލީން، ކައުންސިލަރ އައިމަން، ކައުންސިލަރ ނިޒާމް، ކައުންސިލަރ އިބްރާހިމް، ކައުންސިލަރ ނަހުލާ، ކައުންސިލަރ ސައީދާ، ކައުންސިލަރ ޝައުފާ، ކައުންސިލަރ ނާޒިމާ، ކައުންސިލަރ މަރިޔަމް ނާޒިމާ، ކައުންސިލަރ ސައިފް، އޮންލައިންކޮށް ބެންނެވި ކައުންސިލަރ ނިޒްލީ، ކައުންސިލަރ ރިޝްފާން، ކައުންސިލަރ ރިޝްފާ. މިއަދު އެޖެންޑާ މި ފެށުމުގެ ކުރިން މި އެނގުނަ ފަހުން އައިސް ޑޮކިއުމަންޓް އަޅުގަނޑު އެޖެންޑާ ހިމަނާލަން ހުށަހަޅާލާނަން. އަނެއް މާލޭގެ މިސްކިތްތައް މި ތްރީ ފޭސް ކުރުމަށްޓަކާ އެސެސްމަންޓެއް ހަދަން ވެގެން އަޅުގަނޑުމެން މިކޮޅު މި ވާހަކަ ދެއްކިން. ދެން އެސެސްމަންޓް މިހާރު އައިސް އެބައޮތް. އެހެންވީމަ މި މުހިއްމު ކަމަކަށް ވާތީ ބައެއް މިސްކިތްތަކުގަ އެއާކޯންތަކާ އެއްޗެހި ނުޖެހި ކެނޑި ދާތީ އަޅުގަނޑު އެ އައިޓަމް މިއަދު މި އެޖެންޑާ އިތުރުކޮށްލާފަ އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް އަނެއް އެޖެންޑާ ހެދުމުގެ ކުރިން މޭޔަރަށް ދެންނެވިން އަޅުގަނޑުމެން ކުރީ ހަފްތާގަ އެޖެންޑާއެއް ލާން އިންނާނެ ކައުންސިލުގެ ސެކްރެޓަރީ ޖެނެރަލްގެ ނޯ ކޮންފިޑެންސްއެއް ލާން އެދިފަ. އެހެންވީމަ އެޖެންޑާއަށް އޭތި ލާފަ އަނެއް އެޖެންޑާ ފާސްކުރަން ހުށަހަޅާދޭން ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މި އަޅުގަނޑު ބޭނުންވޭ އެކަމާ ބެހޭގޮތުން މަޝްވަރާ ކޮށްލަން އަސްލު ހުރިހާ ބޭފުޅުންނާ އެއްކޮށް. އެހެންވީމަ އަސްލު މަޝްވަރާ ކޮށްލާފަ ދެން އަންނަ ޖަލްސާއަކަށް އަސްލު ކުރިއަށް ދާން އަޅުގަނޑު އެދެނީ ބޮޑަށް މިކަމުގަ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ ކައުންސިލަރުންގެ މެޖޯރިޓީ 15 ކައުންސިލަރުން ބޭނުންވަނީ އެގޮތަށް ކުރިއަށް ދާން. އެހެންވީމަ އަޅުގަނޑުގެ ވިސްނުން ހުރީ އަޅުމެންގެ ކައުންސިލަރުންގެ ވިސްނުމާ އެއްގޮތަށް ކުރިއަށް ދާން. އެއްވެސް ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަންތޯ؟ އެޖެންޑާ ދާން. އެހެންވީމަ އެޖެންޑާ އައިޓަމް އިތުރުކޮށްފަ ކުރިއަށް ދާގޮތަށް. އެއް އައިޓަމަކީ މި އެސްޖީގެ ނޯ ކޮންފިޑެންސް، އަނެއް އައިޓަމަކީ މިސްކިތްތަކަށް ތްރީ ފޭސް ލުމުގެ އައިޓަމް. ދެ އައިޓަމް އިތުރުކޮށްފަ މި އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. ތާއީދު. އެޖެންޑާ އައިޓަމް މި އަޅުގަނޑު ޖަލްސާ ކުރިއަށް ގެންދާނަން. އެޖެންޑާ އައިޓަމް 2، މި އަހަރީ އޮގަސްޓް 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 157 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ޖަމިއްޔާ ފާސްކޮށް ހުށަހަޅާ. ހުރިހާ ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން ފާސްވި. ތާއީދު. އެޖެންޑާ އައިޓަމް 3، އެމްޑަބްލިއުސީގެ ސަރވިސް ޔުނިޓްގެ ގޮތުގަ ބޭނުންކުރަމުންދާ މަގު ހުޅުވާލުމަށް މި ކައުންސިލުން އެދުމާ ގުޅިގެން އެ މަގަކީ އެ ކުންފުނީގެ ވެހިކަލްތައް މަރާމާތަށް ބޭނުންކުރާ ސާމާނު އެމަޖެންސީ ވެހިކަލްތައް ޕާކްކޮށްފަ އޮންނަ ބިމެއް ކަމަށް ވުމުން އެ ކުންފުނިން ދަންނަވާފައިވާތީ މި މަގު ހުޅުވާލުމަށް ސަރވިސް ޔުނިޓުން ގެއްލޭ ބިމުގެ ބަދަލުގަ މާލެ ޕޮލިސް ސްޓޯޔާޑް ކޮށި 355 ވަނަ ގަ އެ ކުންފުނީގެ ދެ ބޯހޯލް ހުރި ސަރަހައްދުން ބިން ހަމަޖައްސާދެއްވުމަށް އެދިފައިވާތީ އެކަމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މިކަމުގަ މި ވާގޮތަކީ މި އެބޭފުޅުންގެ ބޯހޯލްތައް މިހާރު ހުރީ އެތަނުގަ. އެތަނުގެ ބޯހޯލްތައް ހުރީ މި ބޯހޯލްތައް އެކްސެސް އެމީހުންނަކަށް ނޯވޭ މި ގަޑީގަސް. މި ފުލުހުންގެ ޓޯޔާޑް ތެރޭ އެތަން އިންނާތީ. އެހެން ވަގުތީ ގޮތުން ވެސް އެތަނުގަ މި ބިއްގަނޑެއް ޖަހާފަ ނަމަވެސް އެމީހުންނަށް އެތަނަށް މި ހުރިހާ ގަޑިއެއް ވަދެވޭ ގޮތަށް އެތަނަށް އަޅުގަނޑުމެން އެކްސެސް އެއް ދޭންޖެހޭ. އެހެންނޫނީ ވާގޮތަކީ ބޯހޯލްތައް މި ކަމިޝަން ކުރުމަށް އެމީހުންނަށް ވަރަށް ބޮޑަށް ދަތިވެގެން މިހާރު އެބައޮތް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ އެމީހުންނަށް އެތަނަށް ވަކިން އެކްސެސް ދޭ ގޮތަށް މިގަޑި ވަގުތީ ގޮތުން ހުއްދައެއް ދޭން. ވަގުތީ ގޮތުން ހުއްދައެއް ދޭން މިގަޑީގަ. މިހާރު އެކެ ބޯހޯލްތައް މައްސަލަ ޖެހި ބޯހޯލްތައް ކުނިއަރާ އެކަންތައްތައް ވެ ފީޑް ވޯޓަރ މައްސަލަތައް ނުކުމެ އެމްޑަބްލިއުސީ. އެހެންވީމަ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ގޮތެއް. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އެބޭފުޅުންނަށް އަޅުގަނޑުމެން ހަގީގަތުގައި އެބޭފުޅުންގެ ބިމެއް ނޫން، އަޅުގަނޑުމެން ހަމަ ވަގުތީ ގޮތުން ބޭނުން ކުރަން ދިން ތަނެއް. ދެން އެހެން ނަމަވެސް ވަރަށް ގިނަ ދުވަސްވެފަ އެބޭފުޅުން ބޭނުން ކުރަމުން ގެންދިޔުމާ އެއްކޮށް ދަތިތަކެއް ކުރިމަތިވެގެން މިތަނަށް ލިޔުއްވާފަ އޮތީ. އެހެންވީމަ ވަގުތީ ގޮތުން އަޅުގަނޑަށް ހިތުން އެބޭފުޅުންގެ އެކަހަލަ ބޭނުންތަކަށް ތިވިދާޅުވާ ބިން ބޭނުން ހިފުމަކީ، ދޫކުރުމަކީ ނެތްކަމެއް ނޫންކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ވަގުތީ ގޮތުން. އިނގޭތޯ؟ އެހެން ނަމަވެސް ޕާމަނަންޓް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ޕާމަނަންޓް އެރޭންޖްމަންޓްތަކެއް ހަމަ އަގުގަ މި އޮޕަރޭޝަންސް ހިންގުމަށް ހުންނަ، އޮޕަރޭޝަންސް ހިންގުމަށް ހިނގާ ހަރަދަކީ އެއީ އަދި ކުލިކަމުގަ ވިޔަސް ހަމަ އަގުގަ ތަންތަން ހިންގުމަކީ ކުރަންޖެހޭ ކަމެއް. އިނގޭތޯ؟ އަބަދުވެސް މި ފެންނަނީ އަޅުގަނޑުމެން ހާއްސަކޮށް ސަރުކާރު ހިންގާ ކުންފުނިތައް ސަބްސިޑައިޒް ރޭޓެއްގަ އަބަދުވެސް އެހީއެއްގަ، ދައުލަތު ކޮންމެސް ކައުންސިލެއްގެ އެހީއެއްގަ ނޫނީ މިނިސްޓްރީގެ އެހީއެއްގަ ހިނގަމުން ދާތަން. އިނގޭތޯ؟ އެކަ ބަލަދު އަރާފަ ތިބޭ ބައެއްގެ ގޮތަށް. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތުން މިސާލަކަށް މި ސްޓެލްކޯ ވިޔަސް، މިސާލަކަށް ވިލިމާލެއަށް ބަލާފިއްޔާ އުރީދޫ ކަމަށް ވިޔަސް، ދިރާގު ކަމަށް ވިޔަސް، އެބޭފުޅުންގެ އެންޓަނާ ޖަހާ ތަނަކީ އެއީ އެބޭފުޅުންގެ ހިންގުމުގެ ޚަރަދު ހަގީގަތުގަ. އެ ހަރަދުގެ ތެރެއިން އެބައި ލައްވަން ކުރިޔަށް ގެންދަވަން ވާނެ. ހަމަ އެގޮތަށް ބައެއްގެ ވެހިކަލް ރިޕެއާ ވިޔަސް ވެސް އެއީ އެކަން އޮންނަން ވާނެ ގޮތް. އެހެން ނަމަވެސް ވަގުތީ ގޮތުން މި ދަންނަވާހެން އެތަން ހަމަޖައްސާ ދިނުމާ މެދު އަޅުގަނޑުގެ އިއުތިރާޒެއް ނެތް ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ އަރީޝް. އަޅުގަނޑަށް ފާހަގަކުރެވިފަ މިވަނީ މި ބިމަކީ ލޭންޑް ޔޫސް ޕްލޭނުގަ މާލޭގެ ރައްޔިތުންނަށް މީދަ މި ފްލެޓް ސަރަހައްދުގަ މިހިރަ ރައްޔިތުންނަށް އަޅުގަނޑުމެން މި އެ ސަރަހައްދު ހުސްކޮށްފަ މި އަޅާ ފްލެޓުގަ ފުރަތަމަ މި ބައި އަޅަން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ފާސްކޮށްފައި ލޭންޑް ޔޫސް ޕްލޭނުގަ އިންނާނީ އެ ބިން ހިމެނޭ ގޮތަށް އިންނާނެ. އެހެންވީމަ މި ބިން މިހާރު އޯލްރެޑީ މި ޕްރޮޖެކްޓަށް މަސައްކަތްތަކެއް ކުރެވެމުން މި ދަނީ. އަނެއް އަޅުގަނޑުމެން މި ކޮންޓެކްޓް ކުރެވިފަ ހުރި މީސްމީހުންނާ އެކީގަ. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އަޅުގަނޑުމެން ވަގުތީ ގޮތުން މި ބިން ދޭއިރު އެންމެ ފުރަތަމަ އަނެއް މި އަޅަންޖެހޭ ޓަވަރު އަޅަންޖެހޭ ބިން މި ހިމެނެނީ އެ ސަރަހައްދުގަ. އެހެންވީމަ މިއަކީ ކޮންފްލިކްޓަކަށް ގޮސްދާނެ ކަމެއް ގޮތުން އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ މިއާ މެދު ދެވަނަ ވިސްނުމަކަށް އަޅުގަނޑުމެން ދިޔުމަކީ އަޅުގަނޑު ހިތުން އަނެއް މި އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް ގޮތަށް އަޅުގަނޑަށް ފެންނަނީ. ތަންކޮޅެއް ބޮޑަށް މިކަމަށް ބަލަން އެބަޖެހޭ. މި ބިން މިގޮތަށް އަޅުގަނޑުމެން ދީފި ކަމަށް ވަންޏާ އަނެއްކާވެސް އެބޭފުޅުންގެ އެ މަސައްކަތަކާ ހެދި އަޅުގަނޑުމެންނަށް މާލޭގެ ރައްޔިތުންނަށް މި ހާއްސަކޮށް މި ސިނަމާލެ ފްލެޓުގަ މި ތިބި ރައްޔިތުން އަނެއް ބޮލަށް ވެއްޓޭ ހިސާބަށް ގޮސް ހުރި ތަނެއް އެތަން ބަދަލުކުރަން އަޅުގަނޑުމެން އަޅާ ފުރަތަމަ ޓަވަރު އަނެއް މި އަޅާ ބިން ހިމެނޭ ސަރަހައްދު މި ސަރަހައްދަކީ މި 355 ނަންބަރު ކޮށްޓަކީ މި. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހިތުން ދެވަނަ ވިސްނުމަކަށް މީގަ ދާން ޖެހޭ އަޅުގަނޑަށް ފެންނަނީ. މި އަޅުގަނޑު ތަފްސީލުކޮށް މިހާރު ކިޔާލަދޭން. މިހާރު މިތަނުގަ މި ބޯހޯލް ހަދަން ތަން ދީ ބޯހޯލް ހަދާފަ ހެރީ. މި ބޯހޯލަކީ ޕާމަނަންޓް ސްޓްރަކްޗަރެއް މި އެމްޑަބްލިއުސީ ފެނަށް ބޭނުން. މިހާރު މާލޭ ރައްޔިތުންނަށް ބޭނުންވާ ބޯފެނަށް ބޭނުންވާ ފީޑް ވޯޓަރ ނުލިބޭ ވާހަކަ މި ދައްކަނީ ކައުންސިލުގަ އަޅުގަނޑު. އެހެންވެއްޖެއްޔާ މިކަމަށް ލަސްވާ ކޮންމެ ވަގުތަކީ މި މާލޭ ރައްޔިތުންނަށް ފެން ނުލިބުމުގެ ރިސްކު އޮތް ކަމެއް ކަމަށް މި ދައްކަނީ. އެހެންވީމަ އެބޭފުޅުންނަށް އެ ބޯހޯލް މިހާރު އެތަންތަން ތޮރުފާފަ ހުރި، ބޯހޯލް ތޮރުފާފަ ހުރި ތަނެއްގަ އިތުރު ތަނެއް ދޭ ވާހަކަ މި ދައްކަނީ. ބޯހޯލް ތޮރުފާ ހަދާފަ ހުރި ތަނަށް އެމީހުންނަށް ޕަރމަނެންޓް އެކްސެސް ލިބޭ ހަދާދޭ. މިހާރު ފުލުހުން ހުޅުވާދިން އެމީހުންނަށް މި ވަދެވެނީ. އެކަމު އެމީހުންނަށް އެތަން ކަމިޝަން ކުރުމަށްޓަކާ އެތަނަށް ނުވަދެވި، ކޮންމެ ފަހަރު ފުލުހުން ހުޅުވާދި ވަދެވެންޏަކާ އެއީ އެމީހުންނަށް ދީފަ ހުރި ތަނެއްގަ ހުރި ޕަރމަނެންޓް ސްޓްރަކްޗަރ މަސައްކަތް ނުކުރެވިދާ ކޮންމެ ފަހަރަކީ މާލޭ ރައްޔިތުންނަށް ފެން ނުލިބުމުގެ ރިސްކު އޮވޭ. މިހާރުވެސް މި ވަރަށް ބޮޑަށްވެސް މި މިހިރަ ބޯހޯލްތަކުގެ މައްސަލަތައް ޖެހި، އެ ކުނިއަރާ ކަންތައްތައް ވާތީވެ ފީޑް ވޯޓަރ މައްސަލަ އެބައުޅޭ އެތަނުގަ ދޭތެރެ ދޭތެރެއިން ޖެހޭ. މިހާރުވެސް އެތަން ލަސްކުރާ ވަރަކަށް އަޅުގަނޑުމެންނަށް މި މާލޭގެ މި އުޅޭ ދެ ލައްކަ އާބާދީގެ ރައްޔިތުންނަށް ފެން ނުލިބުން ފުރުސަތު އޮވޭ. އެހެންވެއްޖެއްޔާ އަޅުގަނޑުމެން މިކަން ލަސްކުރުމަކީ ވަރަށް ބޮޑު ރިސްކެއް ކަމަށް ދަންނަވާން ތިބޭފުޅުން އަރިހުގަ ހަމަ. މި ވާހަކަ ހަމަ ދަންނަވާލާފަ ކުރިއަށް ދާން. ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު ވަގުތުން ހަމަ ހުއްދަ ދޭން ޖެހޭނެ. ފެނަކީ ވަރަށް މުހިއްމު އެއްޗެއް. Water is our life. އެހެންވީމަ، without life, without water we cannot live. ވާހަކައެއް ދެން. ޑިސްކަޝަން. ހަމަ އިތުރު ބޭފުޅެއްގެ މި އިތުރު އެއްޗެއް ވިދާޅު، ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަޅުގަނޑު ދަންނަވަނީ އަނެއް މިހާރު ވަގުތުން އަވަހަށް ހުއްދަ ދޭން ޖެހޭނެ. އެ ވޯޓާ ނުލާ އަޅުގަނޑުމެން ކިހިނެއްތޯ އުޅޭނީ؟ Water is our life, save it. އެހެންވީމަ އެގޮތަށް އެއްޗިހި ސަލާމަތް ކުރަން އަނެއް އެ ހުއްދަ ވަގުތުން ދޭން ޖެހޭނެ. އެ ނުލާ ނޫޅެވޭނެ. މިހާރު ފާހާނާ ތަށިން ވެސް އަންނަނީ ފެން. ހުރިހާ އެއްޗަކުން ވެސް އަންނަނީ ފެން. ވޯޓާ ހުރިހާ އެއްޗަކީ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އެހެންވީމަ އަޅުގަނޑު އަނެއް ހުށަހަޅާ ވަގުތީ ގޮތުގަ ތަނުގަ ޕާޓިޝަން ޖަހާ މުނަ މި އެކްސެސް ދޭން ހުއްދައެއް ހޯދަން ފާސްކުރަން ހުށަހަޅަން. ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވަން. އޭރު މުއްދަތެއް ޖަހާލަން ޖެހޭނެ އަޅުގަނޑަށް ހީވަނީ. މިސާލަކަށް 6 މަސް ވެއްޖެ، 6 މަސް، 3 މަސް ވެއްޖެ، 3 މަސް. އެހެން ނޫނީ. އާދެ. އޭގެ އުނދަގޫތަކެއް ހުރެދާނެ. އެތަނުގެ ހައުސިން ޕްރޮޖެކްޓް އިނީމާ ވިދިގެން އަޅުގަނޑުމެން އެކަމަށް އެތާ މައްޗަކު ހައުސިން ދޭން އެޅޭނެ ކޮންމެ ގޮތަކުން ވިޔަސް. މިހާރު އޮތީ ސްޓްރަކްޗަރ ހަދާ ނިންމާފަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު މި ރައީސް އެދިވަޑައިގެން އަޅުގަނޑުމެން ކޮމިޓީސް ހަދާފި މި އަޅުގަނޑުމެން ޕްރޮޖެކްޓްސް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރު ތެރެއިން ދެން އެއްބާރުލުން ހޯދުމަށްޓަކާ. ދެން މި ކޮމިޓީގެ ތެރެއިން އަޅުގަނޑުމެން މި ކަންތައްތައް ހައްލެއް ހޯދޭނެ އަސްލުގަ. މި ހައުސިންއަށް ބޭނުންވާ ޖާގަ ދެން ކޮންމެސް އެހެން ގޮތަކުން އަޅުގަނޑުމެން ޖެހޭނެ އެލޮކޭޓް ކުރަން އެތަނުން މިކަން ކުރާއިރު. އެހެން 6 މަސް ދުވަސް ތެރޭ އަޅުގަނޑު މިކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ކުރާ ގޮތަށް ވަގުތީ ހުއްދަ އެމީހުންނަށް އެތަނަށް އެކްސެސް ދޭ ގޮތަށް ހަދާ ހުއްދަ ދޭން. އޯކޭ، އެގޮތަށް ހުށަހަޅާ. ވޯޓުގެ ބައިވެރިވި ބޭފުޅުންގެ އިއްތިފާޤުން ފާސް. އެޖެންޑާ އައިޓަމް 4، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އެޑިއުކޭޝަންގެ 22G/2025/2026/2002 ސިޓީން އެދިފައިވާ އަރަބިއްޔާ ސްކޫލްގެ އާ އިމާރާތް ބިނާކުރުމުގެ މަސައްކަތާއި، ޖަމާލުއްދީން ސްކޫލްގެ ޖާގަ އިތުރުކުރުމުގެ މަސައްކަތް ބާޖަމާލުއްދީން ސްކޫލް އިމާރާތް ހުރި ބިމުން، ޖަމާލުއްދީން ސްކޫލް ޖާގަ އިތުރުކުރުމަށް ކަނޑައެޅިފައިވާ ބިމުގެ ރަޖިސްޓްރީ އަދި މާލޭގެ 386 ކޮށީގެ ބިމުގަ އަރަބިއްޔާ ސްކޫލް އިމާރާތް އެޅުމަށް ހަމަޖެހިފައިވާ ބިމުގެ ރަޖިސްޓްރީ ހަދާދިނުމަށް އެދިފައިވާތީ އެކަމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މި އަރަބިއްޔާ ސްކޫލް އެޅުމަށްޓަކާ ބިމެއް އެލޮކޭޓް ކުރުމަށްޓަކާ މިތަނަށް އައިސް ސިޓީއެއް މި ޖެނުއަރީ މަސް ތެރޭގަ އައުމުގެ ކުރިން. އެހެންނަމަވެސް އެކަމަށް ގޮތެއް ނުނިމި އޮތީމަ އަޅުގަނޑު މި ގެނައީ މިކޮޅަށް ގޮތެއް ނިންމުމަށް. އަރަބިއްޔާ ސްކޫލް އެޅުމަށް މި އެދިފައިވަނީ މި ކުނިކޮށިއެއް ބިން އަސްލުގަ. އެ ބިން އަސްލު ހަވާލުކުރެވުނީ މަސައްކަތް ފެށެން މިއަންނަނީ. އެހެންވީމަ އަޅުގަނޑު އެދެން އެ އަރަބިއްޔާ ސްކޫލް އެޅުމަށްޓަކާ މި ބިން އެލޮކޭޓް ކޮށްދެއްވަން އަސްލުގަ މި އެޑިއުކޭޝަން މިނިސްޓްރީ އަދި ޖަމާލުއްދީނަށް އިތުރުކުރަން ވާ އިތުރުކުރުމަށް ވެސް ހުއްދައެއް ދޭން އަސްލު. ކައުންސިލަރ ސައިފް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވާހަކަ ދައްކަމުން މިތާނގަ އަރަބިއްޔާ ސްކޫލް ޖަމާލުއްދީން، ބާ ޖަމާލުއްދީން ހުރި ތަނުގަ އަޅާ ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެން އެކަމާ ދެކޮޅަށް ވަރަށް ބޮޑަށް ވާހަކަ ދައްކަމުން ދިޔަ. ހަގީގަތުގަވެސް އެއީ ވަރަށް ބޮޑަށް ކޮށްލަވާނިވެ ތޮއްޖެހިފަ އޮތް ހިސާބެއް. ވަރަށް ހަނި މަގެއް. ދެ ސްކޫލް، ތިން ސްކޫލް އެ ސަރަހައްދުގަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ނުފެނުނީ އެންމެ ރަނގަޅު ގޮތެއް ކަމަށް އެތަނަށް އަނެއްކާވެސް ގެންގޮސް ސްކޫލެއް ލާން. އޭރުން ވަރަށް ބޮޑަށް ތޮއްޖެހި. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އަޅުގަނޑު ހިއެއް ނުކުރަން މި ބަދަލު، ޕޮލިސީ ބަދަލު އަންނާނެ ކަމަށް. އަޅުގަނޑުމެން ކުރީގެ އެޑިއުކޭޝަން މިނިސްޓްރީއަށް، މިނިސްޓަރަށް ވަރަށް ބޮޑަށް ދަންނަވަމުން ދިޔަ ކަމެއް ހަގީގަތުގަ އެތަނުގަ އަޅުއްވަން ނިންމެވީމަ އަޅުގަނޑު ދެންނެވިން ތި ރަނގަޅު ގޮތެއް ނޫނޭ. އެހެންވީމަ އެ ބަދަލު އައިމަ ވަރަށް ބޮޑަށް ސަރުކާރަށް މަރުހަބާ ދަންނަވަން. އަދި އަޅުގަނޑު ވަރަށް ބޮޑަށް މި އެއްވެސް އިއުތިރާޒެއް ނެތް ތާއީދު ކުރަން އިނގޭތޯ އެހެން ބިމެއްގަ އެކަން ކުރުމަށް. އެބޭފުޅުން އަވަހަށް ބިން ހަވާލު ކުރައްވަން ކުރައްވަންވީ. މިހެން މި ދަންނަވާ އެންމެ ބޮޑު ސަބަބަކީ ޖަމާލުއްދީން ސްކޫލް ބޮޑުކުރަންށާ އަދި އެހިސާބަށް ވަރަށް ބޮޑަށް ބޭނުންވާ އެސެންޝަލް އެމްޓީ ސްޕޭސް، ހުސް ޖާގަ ހުރި އެ ކޮށީގެ ތެރޭގަ. އެހިސާބަށް ބޭނުންވާ ޕާކިން ވިޔަސް ވެސް އަދި ޕާކެއް ވިޔަސް ވެސް، މި އެ ހިސާބުގަނޑުގެ މީހުންނަށް ބޭނުން ކުރެވޭ ގޮތަށް އެ ބިމުން ބައެއް ނަގާފަ ދެން ޖަމާލުއްދީން ބޮޑުކުރުމަކީ އަޅުގަނޑުމެން އޭރުވެސް އެދުނު ގޮތް. އަދި ފަހުން އެ ޕްރޮޖެކްޓް އިއުލާން ވެގެން ވެސް ދިޔަ ގޮތްހެން އަޅުގަނޑަށް ހީވަނީ. މި ރައްޔިތު މަޖިލީހުގެ އިންތިޚާބުގެ ތެރޭގަ އަޅުގަނޑު އަޑުއެހި. އެހެންވީމަ އަވަހަށް ހަމަ ތި މަސައްކަތް ތިގޮތަށް ކުރިއަށް ގެންދިޔުމަށް މި އަޅުގަނޑުމެންގެ ފަރާތުން ފާސްކުރަން ޖެހޭ ކަމެއް ކުރުމަށް އަޅުގަނޑު އެދެނީ. ތިކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް ކައުންސިލަރ ސައިފް އެ ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވި ކަމެއް މި އެތަނުގަ އަރަބިއްޔާ ސްކޫލް އެޅުން. އެއީ ރަނގަޅު ކަމެއް ނޫން ކަމަށް ފާހަގަކޮށް އަޅުގަނޑުމެން އޭރުގަ ވެސް އެޑިއުކޭޝަން މިނިސްޓަރަށް ވެސް ދެންނެވިން އަދި ސަރުކާރުގެ އެހެން ބޭފުޅުންނަށް ވެސް އެ އަޑު އިވޭ. އެކަމަކު އަމަލީ ހައްލެއް ނުލިބި އޮވެފަ މި ސަރުކާރުން މިކަން މިގޮތަށް ކުރެއްވީމަ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އެއީ މައްޗަންގޯޅީގެ އެ ހިސާބުގަ އެ ދެކުނަށް ނިސްބަތްވާ ހިސާބުގަ ހަގީގަތުގަ މެދު ދެކުނު މިތަނުގަ ހުސް ބިމެއް ނޯވޭ. ދުވަސްވީ މީހުން ވެސް ގޮސް މި މަޑުކޮށްލާކަށް ވެސް އެކަހަލަ އެއްވެސް ކަމެއް ނެތް ތަނެއްގަ ކުރީގަ ނިންމާފަ އޮންނާނެ އެތަނުގަ ޕާކެއް ހަދަން، ޕާކިންއަކާ އެކީގަ ޕާކެއް ހަދަން. އެ ވެސް އަޅުގަނޑުމެންނަށް ބޮޑަށް ރަނގަޅީ ހަމައެކަނި ޕާކެއް އެތާ ހެދިއްޔާ އަދި ސްކޫލް ކުދިން ވެސް ބެލެނިވެރިން ވެސް އެތާ މަޑުކޮށްލެވޭ ގޮތަށް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ވެސް މިކަމަށް ވަރަށް ތާއީދު ކުރަން. ދެން ޖަމާލުއްދީނަށް އެ ކަނޑައެޅިފަވާ ބައި އެ ބޭފުޅުންނަށް ވެސް އަވަސް ގޮތެއްގަ ރަޖިސްޓްރީވެ އެކަން އެގޮތަށް ނިމުން އަޅުގަނޑު އެދެން. އެކަމަކު އެހެން ވާހަކައެއް ފާހަގަކޮށްލާނަން. މިހާރުވެސް ޖަމާލުއްދީން، ބާ ޖަމާލުއްދީން ސްކޫލްގަ އަޅުގަނޑު ކެނޑިނޭޅި ޖައްސާ މައްސަލައެއް އެއީ އެތަނުގަ ކުނި އެޅުމާ އަދި އެހެން ކަހަލަ ކަންތައްތަކެއް އެތަނުގަ ހިނގާތީވެ. އެހެންވީމަ ދެން ކައުންސިލުން އޭރުގަވެސް މޭޔަރ ވެސް ފާހަގަކުރެއްވި އެތަން ހައުސިން މިނިސްޓްރީއާ ހަވާލުކުރެވިފަ އޮތްކަމަށް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އެދެން އެތަން ވީހާވެސް އަވަހަކަށް ސާފުކޮށް، މިހާރު އެތަނުގަ ކުނި އަޅާ އަދި އެހެނިހެން ކަންތައްތައް ވެ މަދިރި ގިނަވެ އެ ހިސާބުގަނޑުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް ދަތިތަކެއް ފޯރާ ތަނަކަށް ވެފަ އޮންނަނީ. އެހެންވީމަ މިހާރު މިކަން ކުރެވޭ އިރުގަ ހައުސިން މިނިސްޓްރީއާ ވެސް ވާހަކަ ދައްކައިގެން އެތަން ހުސްކޮށްލުން އެއްގޮތަކީ، އަނެއްގޮތަކީ އެތަނަށް އެއްގޮތަކަށް މީހުންނަށް ކުނި ހުސްކޮށްފަ މީހުންނަށް ނުވަދެވޭ ގޮތެއް ތަނެއްގެ ގޮތުގަ އެތަން ބޭއްވުން އެއީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. މި ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، މި ކައުންސިލަރ ނާޒިމާ. މި އަޅުގަނޑު ވެސް އެދެފިން އަނެއް ހައުސިން މިނިސްޓަރ އަރިހުން ވެސް އެތަނުގަ މި ސާފުކޮށްލާ އެ ފާރުބުރި ތިރިއަށް ތަޅާލާފަ އެތަން އެކްސެސްއެއް މި އެންމެންނަށް ވަދެލާ ހަދާދޭނެ. ދެން ޕަބްލިކް ވޯކްސް ސިޓީ ފޮނުވާ މީގެ ގާތްގަނޑަކަށް ދެތިން މަސް ކުރިން އަހަން ޕަބްލިކް ވޯކްސްގެ މި ވަސީލަތްތައް މަދުވެގެން އެކަން ނުކުރެވިފަ އޮތީ. އެހެންނަސް އަނެއްކާވެސް ފަހުން ވެސް މި މިނިސްޓަރ ދަންނަވާލައިފިން އެކަން އަޅުގަނޑުމެން މި ގުޅިގެން ނަމަވެސް އެތަން ސާފުކޮށްލަން ބޭނުންވާ ވާހަކަ. އެހެންވެ އެކަން ހައުސިންގެ ބިމަކަށްވާތީ އަޅުގަނޑުމެން އެތަނަކަށް އެކްސެސް ނުވެވޭނެ އެބޭފުޅުން ހުއްދަ ނެތީ. ކައުންސިލަރ އިޝާން. މި ބާ ޖަމާލްދީން، އެތާގަ ޕާކިންއެއް ހަދާ މި އެތާގަ މި ކުދިންނާ އެކު މި އާއިލާ ހޭދަކޮށްލަން އެއީ އޮތް ސަރަހައްދަކީ އެ ތަނުގަ ވެސް އެ ސައިފް ވެސް ވިދާޅުވިހެން، ނާޒިމާ ވެސް ވިދާޅުވިހެން އެތަން އޮތީ މިހާރު ކުނިގޮނޑެއްހެން. ދެން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން ވަނީ ހައުސިން މިނިސްޓްރީން މި ޕާކިންއާ މި ކަންތައްތައް ކުރިއަށް ގެންދާނީ ކޮން އިރަކުންތޯ އަޅުގަނޑުމެންނަށް އެ ސާފުކޮށްލަން ބޭނުންވާ ވާހަކަ. ހައުސިން މިނިސްޓްރީއާ ގުޅިގެން އެ ވާހަކަތައް ދައްކާ އެ މި މަޝްރޫއު އަވަހަށް ހިންގޭނެ ގޮތެއް. އެ މިހާރު ޕާކިންއަށް އަޅުގަނޑުމެންނަށް ވަރަށް ދަތިވެ، ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ މި އޮންނަނީ މައްޗަންގޮޅި މެދު އިނގޭތޯ. އަދި ހާއްސަކޮށް ސްކޫލްތައް އެތައް ސްކޫލް ކައިރީގަ މި ވަރަށް އުނދަގޫތަކާ މި ޕޭރެންޓްސުން ތަހައްމަލް ކުރަން ޖެހޭ. އެހެންވީމާ މި މަޝްރޫއު ކިހާ އަވަހަކަށްތޯ ފެއްޓޭނީ؟ އަޅުގަނޑުމެން އެބޭފުޅުންނާ ވާހަކަ ދައްކައިގެން ވީހާވެސް އަވަހަކަށް މި މަޝްރޫއު ފެއްޓޭނެ ގޮތެއް ހައްދާ ދެއްވަން އަޅުގަނޑުމެން ބާރު އަޅަން އެބަ ބޭނުންވޭ. އެހެންވީމަ ކިހިނެއްތޯ މިކަމާގެން އަޅުގަނޑުމެން ކުރިއަށް ދާނީ؟ މޭޔަރ އަޅުގަނޑު ސުވާލުކޮށްލަން ބޭނުންވޭ މިކަމާ ގުޅިގެން. މި އަޅުގަނޑު މި ތިކަމާ ގޮތުން ވާހަކަ ދައްކާފަ ވަރަށް ގިނަ ފަހަރަށް. ދެން އެހެންނަމަވެސް ވާގޮތަކީ މި ފަންޑު އަދި ބަޖެޓް ހަމަނުޖެހޭތީ އަސްލު ކުރިއަށް ދާން ދަތިވަނީ. އެ ފަންޑު ހަމަޖެހުނީމަ އަސްލު ކުރިއަށް ދާން ފަސޭހަވާނެ. އެހެންވެ ފަންޑުގެ މައްސަލަތަކެއް އުޅޭކަމަށް އަޅުގަނޑަށް މި މައުލޫމާތު މި ލިބެނީ ކުރިއަށް ނުދެވިގެން އުޅެނީ ބަޖެޓް ހަމަނުޖެހި. އެކަމަކު ސަރުކާރުން ހަމަ އަވަހަށް ކުރިއަށް ގެންދަން ބޭނުންވޭ މި ހުރިހާ ޕްރޮޖެކްޓް ވެސް. އެހެންވީމަ އަޅުގަނޑު އިތުރު ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަން ނެތީމަ މި ހުށަހަޅާލާނަން މި 386 ނަންބަރު ކޮށި މި އެޑިއުކޭޝަން މިނިސްޓްރީއަށް ރަޖިސްޓްރީ ހަދާ ހަވާލު ކުރަން މި އަރަބިއްޔާ އެޅުމަށްޓަކާ. ދެން ޖަމާލްދީން ސްކޫލްގެ އެ ބޮޑުކުރަން ޖެހޭ ބައި ބޮޑުކޮށް ޖަމާލްދީނަށް ވެއްދުމަށް އެއްކޮށް ދެކަމެއް ހުށަހަޅާލަން. އާދެ، ބޮޑަށް ޝުކުރިއްޔާ. ޑެޕިއުޓީ. ބައިވެރި ހުރިހާ ބޭފުޅުން އިއްތިފާޤުން ފާސްވި. ޑެޕިއުޓީ. އެޖެންޑާ އައިޓަމް މި ފަހެއް. ސޭފް އެއްޗެއް ވެއްޓިއްޖެތަ؟ ނުވެއްޓޭތަ؟ މިއަދު ނުވެއްޓޭތަ އެއްޗެއް؟ މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ރާޅުގަނޑު ސަރަހައްދުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ސަރފިން ސްޓޭޑިއަމްގެ އިރުން 15 ފޫޓްގެ ގޯޅި ނަގަން އެދިފައި ވާތީ، އެކަމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މީގަ އެބައުޅޭ ދެ ކަމެއް އިނގޭތޯ. އެއްކަމަކީ ސަރފް ސްޓޭޑިއަމް އެޅުމަށްޓަކާ އެތަނުގައި ބިން އެލޮކޭޓް ކުރުމަށާ، އަދި އެ ސަރފް ސްޓޭޑިއަމް އަޅާއިރުގަ އެދިމާލުން މި އެމްބިއުލެންސް ކަހަލަ އެއްޗިހި އެތަނުގެ ބިއްދޮށަށް ދެވޭ ގޮތަށް މި މަގަކާ އެއްކޮށް އެތަން ޑިވެލޮޕް ކުރަން އަސްލު ބޭނުންވަނީ. ދެން އިންޓަރނޭޝަނަލް ސަރފް ސްޓޭޑިއަމް އަޅާކަމަށް ވަންޏާ މި އެ މަގު އެތަނުން ނަގަންޖެހޭ. މި ސަލްޓަން، މި ދޮނަރިޒިޔާރަތް ޕާކު އިރަށް އޮންނަ ދިމާލުން މަގެއް ނަގައިގެން އެ ހާދިސާ ދިމާވެއްޖެޔާމު މީހުން މި އެ ލައިގެން ގެންދަން މި އެބަ ޖެހޭ މަގެއް އިންނަން. އެޓްލީސްޓް މި 15 ފޫޓް އެންމެ ކުޑަވެގެން އިންނަން ޖެހޭ. އެހެންނޫނީ އެ ދިމާލުން އެ އެމްބިއުލެންސް ވަދެ ނުވެ ނުކުމެވޭނެ. އެހެންވީމަ މި އެ ސަރފް ސްޓޭޑިއަމް އަޅަން ބޭނުންވާ ބިން އެލޮކޭޓް ކުރުމަށާ އަދި އެތަނުން އެ މަގު ކަނޑާފަ އެކަން ކުރުމަށް އަސްލުގަ އަޅުގަނޑުމެން މި ހުށަހަޅަނީ އެ ބޭފުޅުން އެގޮތަށް އެދިފަ ވާތީ މިނިސްޓްރީން. ސައިފް އެއްޗެއް ވިދާޅުވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މީ އަޅުގަނޑު ކުރީގަވެސް ކުރީ ޖަލްސާއެއްގަވެސް މިތަނުގަ ފާހަގަކޮށްފަ އޮންނާނެ. ދޮނަރިޒިޔާރަތްކޮޅަކީ އެތައް ސަތޭކަ އަހަރެއް ވާންދެން އަޅުގަނޑުމެން އެތަނެއް ހުޅުވާލާފަ އޮތް ތަނެއް އިނގޭތޯ. މާލޭގެ ތާރީޚާވެސް ގުޅިފަ އޮތް ތަނެއް. އަޅުގަނޑުމެން އަބަދުވެސް ހުރިހާ ޒަމާނެއްގަވެސް ގޮސް ފްރީލީ އެތަނުގަ ވައިޖައްސާލަން ތިބެވޭ ތަނެއް، ކުޑަކުދިން ގޮވައިގެން ރާޅު ބަލާލަން ތިބެވޭ ތަނެއް، ހަމައެކަނި މާލޭގެ މޫދު ބަލާލަން މީހަކު އިށީނދެގެން ހަމަޖެހިލާން އިނދެވެން އޮތް ތަން. އެތަން އެއޮތީ ވަރަށް ދެރަ ގޮތަކަށް އަޅުގަނޑު ވަރަށް ހިތާމައާއެކު ދަންނަވަން ބަންދުވެފަ. ކިތަންމެ އަހަރެއް ވެއްޖެ. ތަކުރާރުކޮށް އަޅުގަނޑު މި ދަންނަވަނީ އެތަން ހުޅުވޭނެ ގޮތެއް ހައްދަވާ ދެއްވާށޭ. ޕަބްލިކް އެކްސެސް 24 ގަޑިއިރު ލިބޭ ތަނަކަށް މާލޭގެ ވޯޓަ ފްރަންޓް ވާންޖެހޭނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އެތަންތަން ބަންދުކޮށްގެން މިހިން ކުރީ ޒަމާނު ގޮތަށް ޗެންޗޭނު ޖަހައިގެން އުޅުމަކީ އެއްގޮތަކަސް ބޭނުންތެރި ކަމެއް ނޫން. އެހެންވީމަ، މިކަންތައް މި މަސައްކަތް ހިނގާއިރުގަ ވެސް އަޅުގަނޑު މިހާރުވެސް އެދެން އެތަނަށް އެކްސެސް، އެތާ ބިއްދޮށަށް އަބަދު އެކްސެސް ވެވޭނެ ގޮތަކަށް މިހާރުވެސް ހުޅުއްވާ ދެއްވާށޭ. އަޅުގަނޑު ވަރަށް ގަބޫލު ކަމެއް މީ. އެހެންނަމަވެސް ތި ސްޓޭޑިއަމެއް އެޅުމުގެ ކުރިން ވެސް، ފަހުން ވެސް އެތަނަށް އެކްސެސް އޮންނަން ޖެހޭނެ. އިނގޭތޯ؟ އާންމުންނަށް އެކްސެސް އޮންނަން ޖެހޭނެ. މިހާރުވެސް އެބަހުރި އަޅުގަނޑުމެންނަށް ވަރަށް ސިމްޕަލްކޮށް އެތަން ހުޅުވާލެވޭނެ ގޮތްތަކެއް. އިނގޭތޯ؟ ހިނގޯލޯ އެތަން ހުޅުވާލާ. ހާދަ ބަޔަކަށް އެކަމުގެ އުފާ ހިތްހަމަޖެހުން ލިބޭނެ. އެއީ ވަރަށް ސިމްޕަލް ކަމެއް، އަޅުގަނޑުމެންގެ އެރޭންޖްމަންޓްސްއަށް ބަދަލު ގެނެސްގެން އަތުން ބައިވަރު ޚަރަދު ނުހިނގާ ކުރެވޭނެ ކަމެއްގެ ވާހަކަ މި ދަންނަވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ތިކަމާ ގަބޫލު. އެތަން ހުޅުވާލަން ހިންގަވާ. އަވަހަށް ތި ސްޓޭޑިއަމް އެޅުމުގެ ކުރިން ވެސް ފަހުން ވެސް އެތަން އޮންނަންވާނީ އަބަދުވެސް ހުޅުވިފަ މީހުންނަށް އެކްސެސް ލިބޭ ތަނެއް ގޮތުގަ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ސައިފް. މި އަޅުގަނޑުމެން އެތަން މި ދެތިން ހަތަރު ފަހަރު ބަލާ ގޮއްސި މިހާރު އަޅުގަނޑުމެންގެ ޑިޒައިނަށް ގޮވައިގެން ވެސް. ދެން ވަރަށް ބައިވަރު ގަސްތަކެއް އެތަނުން ނެގިގެން ދާނެ އެކަން ކުރަމުން ދާނެ. އެވާހަކަ ހަމަ ކައުންސިލަރސްގެ މައުލޫމާތަކަށް މި ދަންނަވާލަން ރައްޔިތުންގެ މައުލޫމާތަކަށް. އެހެނަސް އަޅުގަނޑު ހަމަ ވަރަށް ތާއީދު ކުރާ ކަމެއް މި މީހުން ގޮސް ގޮނޑުދޮށުގަ ހިނގާލާ ބިނގާލާ ޖޯލިފަތި ޖަހާލަން ތިބެލާ މިކަހަލަ ގޮތަށް ގޮނޑި ޖަހާލަން ތިބެލާ. ހަމަ މުހިއްމު ކަމަކަށް އަޅުގަނޑު ފެންނަ ހަމަ އަޅުގަނޑު ހަވާލުވެސް ހުރި މަސައްކަތަށް މަސައްކަތެއް ކުރެވޭ. ވެސް މީގަ އެތަނުގެ އެނދަ ފެންސް ނަގާފަ ފެންސް އެތެރެ ވައްދަން މި ޖެހެނީ. އެހެންނޫނީ މުޅި ޕާކް އެއްކޮށް ހަލާކުވެގެން ދާނެ. ފެންސް ހަމަ ސުރެން ޖެހޭނެ އެތެރެ ޖައްސާލަން އެ މި ޖާގަ ދީފަ. އެހެން އެއީ ދެން މީގަ އަންނަ ތަންކޮޅަކީ. އެހެންނަމަވެސް މި ކުރަންޖެހޭ ކަމެއް ދެތާވަރި މި މޫވް ކުރެވޭ ގަސްތައް އަޅުގަނޑުމެން ހެނދުމަކަށް މޫވް ކޮށްލަން ޖެހޭނެ. ކޮށްލާސް ކޮށްލާ ގޮތަށް މިހާރު ދެން ވިސްނާފަ. އެހެންނަސް މި އަންނައިރުގަ ދެން އެއާ އެއްކޮށް ދެން އަންނާނެ އަސްލު މިހާރު. ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އަބަދުވެސް ބުނާ ވާހަކައެއް އެތާގަ މި އެމްޑީޕީ ސަރުކާރާ ވެސް ފުރަތަމަ ޝިފާ ލޮނުޒިޔާރަތް ޕާކެއް ހަދަން ވެއްޖެ. ރައީސް ޔާމީން ސަރުކާރުގެ އެހެންވެގެން އެތާ ޕާކެއް އެއްޗެސް ނަހަދާ ބޭއްވި. އެތާގަ ހުރިހާ މި ވިންޑްސާފް ކުރާ މީހުންނާ ތި ހުރިހާ ސްޓޭޝަންތައް ހަދާށާ ކަންތައްތައް ކުރަން އެތަން ބޭއްވި. އެކަމު މި އެމްޑީޕީ ސަރުކާރާ ވެސް ފުރަތަމަ ލޮނުޒިޔާރަތް ޕާކެއް އެތައް މިލިއަނެއް ހަރަދުކޮށްފަ ހެދީމަ ދެން ވާނެ އެތަން އެތާގެ ޕާކެއް އޮވެގެން އެތާ އެހެން ކަމެއް ނުކުރެވޭނެ، މަގުތައް އެކްސެސް ކޮށްގެން ކަމެއް ކުރެވޭނެ. ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ މި ސައީދާ. އެއްވެސް އެހެން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވާން ނެތީމަ އަޅުގަނޑު އެތަނުގެ ސަރފް ސްޓޭޑިއަމް އެޅުމަށް ބިން އެލޮކޭޓް ކުރުމަށް އަދި މަގު އިތުރަށް މި ބޭނުންވާ ފުޅާ ކުރުމަށް މި ފާސް ކުރުމަށް ހުށަހަޅާ. ތާއީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. ބައިވެރިވާ ބޭފުޅުން އިއްތިފާގުން ފާސްވި އައިޓަމް. އެޖެންޑާ އައިޓަމް ހައެއް ގޮސްލާނަން. މި ވިލިމާލޭގަ ފޮތްގާޑިޔާ ހަރުގެ ހެދުމަށް ޝައުގުވެރިކަން ފާޅުކޮށް ހުށަހަޅާފަ ޕްރޮޕޯސަލާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. މި ފޮތްގާޑިޔާ ޕްރޮޕޯސަލަކީ އެއްވެސް ހަރަދެއް ދާ ކަމެއް ނޫން. އެމީހުން ހަމަ ގާޑިޔާ ބަހައްޓާ ފޮތް އެތަން މެނޭޖް ކުރާނެ އެއްޗެއް ދޭކަށް ނުޖެހޭ. ހަރަދެއް ނުހިނގާ. އެހެންނަމަވެސް އެތަނަށް ދާ ކުޑަކުދިން ކިޔާލާ ކަންތައް ކުރާ އެމީހުން އެ ފޮތްގާޑިޔާ ބައިންދާ އެ ސަރވިސް އެމީހުން ދޭނީ. އަޅުގަނޑުމެން އެމީހުން އަޅުގަނޑުމެން އެއްޗެއް ޕޭ ނުކުރާ، އަޅުގަނޑު އެމީހުން އެއްޗެއް ޕޭ ކުރާކަށް ނުޖެހޭ. ހަމަ މި ފްރީކޮށް ދޭ އަނެއް ސަރވިސްއެއް މި އެ ގާޑިޔާ ބައިންދާ. އެހެން އަޅުގަނޑު ހަމަ އެދޭ ގޮތަކީ އެތަނުގައި އެތަނަށް މޫދު ކައިރި ދާ ކުދިން ފޮތް ކިޔާލާ ކަންތައް ކޮށްލަން އެގޮތަށް އެ ފުރުސަތު ދޭން އަސްލުގަ. އެހެން އަޅުގަނޑު ހުށަހަޅާލަން އެގޮތަށް އެ ފުރުސަތު ދޭން އެމީހުން އެކަން ކޮށްލަން. ހުށަހަޅާލަން. ކައުންސިލަރ، ޑެޕިއުޓީ މޭޔަރ އަރީޝް. ވަކި ޑެޒިގްނޭޓެޑް އޭރިއާއެއް ރިކުއެސްޓް ކޮށްފަ އެބައޮތްތޯ، އޭގަ މި ނޫނީ ވަކި ސައިޒެއްގެ އޭރިއާއެއް އޭތި ސާފުކޮށްލަދިނީ؟ ހަމަ އާދައިގެ ފޮތްގާޑިޔާ މި މޫދަށް އެރޭ ސަރަހައްދުގަ އެތަނުން ތަނެއްގަ ބައިންދޭ. އަޅުގަނޑުމެން ތަނެއް ދައްކާލީމަ އެތާ ބައިންދާނެ. މޯބައިލް އެއްޗާ އާދެ. ހަމަ ފިކްސްކޮށް އެއްޗެއް ނޫން. މޯބައިލް އެއްޗެއް. ހަމަ ފޮތްތައް ބަހައްޓާފަ ހުންނަ ދެން ކުދިން އަނެއް މި މޫދު ކައިރި ގޮއްސަ ތިބެލާއިރު ފޮތް ނަގަން ކިޔާލާފަ ދެން އަނެއްކާ ގާޑިޔާ ބައިންދާ ކުދިން ދާނީ. އެގޮތަށް. ކައުންސިލަރ ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ މި ކިހާ އޭރިއާއެއްގެ ސްޕޭސްއެއްތޯ މި ބޭފުޅުން މި ނަންގަވަނީ. ދެން ކޮން ފަރާތަކުންތޯ މި އަސްލުގަ އެނގޭކަށް ނެތް، އަނެއް މި ޕްރޮޕޯސަލްއަކުން ނެތް އިނގޭތޯ. އެހެންވީމަ މި ކޮން ފަރާތަކުންތޯ އެނގުން ވެސް ވަރަށް މުހިއްމު ކަންނޭނގެ މި ކައުންސިލަށް. ދެން މި ކިހާ މުއްދަތަކަށްތޯ މި ބޭފުޅުންނަށް މިކަމަށް މި ބިން އެލޮކޭޓް ކުރަނީ އިނގޭތޯ؟ ކިހާ އޭރިއާއެއްތޯ؟ އެއީ އަޅުގަނޑު ހީވަނީ ކައުންސިލުން ނިންމާލަން ޖެހޭނެ ކަމެއް ކަންނޭނގެ. އެހެންވީމަ ހަމަ އެކަން ފާހަގަކޮށްލަން ވެގެން. ޝުކުރިއްޔާ. އައިލެންޑް ބީޗް ލައިބްރަރީ އަޅުގަނޑުމެން އިންނާނެ މިތި ފޮނުވާލާފަ. ބިއުރޯއިން މީތި. ފޮތްގާޑިޔާ އިންނާނެ މީތި ފޮނުވާލާފަ އަޅުގަނޑުމެން މި އެޖެންޑާ ލާފަ މީގެ ފުލް އެތި. އެޖެންޑާގެ އިންނާ ފުލް އެތި. އާދެ. އެޖެންޑާ ލާފަ އިންނަ ދޭތި. އެބަ ދެއްތޯ؟ ދެން އަނެއް ކިހާ އޭރިއާއެއްތޯ، ކޮން ސަރަހައްދެއްގަތޯ، ކިހާ މުއްދަތަކަށްތޯ، އެއީވެސް މި އަޅުގަނޑުމެން ހަމަ ސާފުކޮށްލަން ބޭނުންވާ މައުލޫމާތެއް އިނގޭތޯ؟ މި އަޅުގަނޑުމެން ދޭއިރުގަ އަސްލުގަ އޭރިއާ ކަނޑައަޅާފަ، މި މުއްދަތު ކަނޑައަޅާފަ، މި އަޅުގަނޑު ބޭނުން ގަޑީގަ އެތަން އަޅުގަނޑުމެން ނެގޭ ގޮތަށް އަޅުގަނޑުމެން ކަން ކުރާނީ. މި ޕާމަނަންޓް ސްޓްރަކްޗަރ ހަމަ މޮބައިލް އެއްޗެއް މި އެއްޗަކީ. ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ކަމެއް މި ކަހަލަ ޚިދުމަތެއް އެތަނުން ލިބޭނެ ގޮތް ހަމަޖެހިގެން ދިޔުމަކީ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ވަރަށް ގިނަ ފަހަރު މިގޮތަށް ކަންކަން ކުރަން ދޭ ސަރަހައްދުތައް ވަރަށް ފަސޭހައިން އެމީހުންގެ އަތްދަށަށް ނޫނިއްޔާ އެބޭފުޅުންގެ ޕާމަނަންޓްލީ ސެޓްލްވެ ތިބޭ ތަނަކަށް ބަދަލުވެގެން ދޭ. އެހެން ވާނެކޭ ނޫން މި ދަންނަވަނީ. އެހެން ވާ ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ އެބޭފުޅުންނާ އެތަން ހަވާލު ކުރައްވާއިރުގަ ވަރަށް ކްލިއާ ވާން ޖެހޭނެ މި ޕަބްލިކް ބީޗެއް. ޕަބްލިކް ބީޗެއްގަ އެބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅިގެން ޚިދުމަތެއް ދޭން ތަންކޮޅެއް މި ދެނީ. އިނގޭތޯ؟ މިއަކީ ވިޔަފާރީގެ އުސޫލުން އެބޭފުޅުން ވިއްކަވާކަށް އަދި ދާއިމީ ގޮތުން ތިއްބަވާކަށް ދޭ ތަނެއް ނޫން. އެހެން އެތަންކޮޅު އަޅުގަނޑު ކެޓަގޮރިކަލީ ދަންނަވަން ބޭނުންވީ ކަންތައް ވާ ގޮތުން. އެހެންނަމަވެސް ވަރަށް ރަނގަޅު ޕްރޮޕޯސަލްއެއް ކަމަށް ފެނޭ. އަމްދުން މި ވިލިގިއްޔަށް ދާ ކުޑަކުދިންނަށް ޚާއްޞަކޮށް ފޮތްކިޔާ ހެދޭނެ ގޮތަކަށް އެތަނުގެ އެރޭންޖްމަންޓްސް ހެދުމަކީ އަޅުގަނޑުވެސް ތާއީދު ކުރާ ކަމެއް. އިނގޭތޯ؟ ޝުކުރިއްޔާ. މި ހަމަ މި ކައުންސިލަރ ނަހުލާ އަދި ކައުންސިލަރ ސައިފްގެ މިހިރަ ސުވާލުތަކާ އެއްކޮށް އަޅުގަނޑު އެގްރިމެންޓެއް ހަދާފަ، އެގްރިމެންޓް ތެރޭ އަޅުގަނޑު ކުރިއަށް ދާނެ. މި ލޭންޑާ ވާހަކަ ދައްކާ. އެހެން އެގޮތަށް އެބޭފުޅުން އެތަން އެޑިއުކޭޓް ކޮށްލަން ހުށަހަޅާލަން. ކައުންސިލަރ ނާޒިމާ އެއްޗެއް ވިދާޅުވާނެ. ކައުންސިލަރ ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް ވަރަށް ތާއީދު ކުރާ ކަމެއް. ތަންކޮޅެއް ކުރިން މި ހުޅުމާލޭގަ ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެމީހުންހެން މި ފޮތްގާޑިޔާ ހިންގި މީހުންހެން. ދެން އެބޭފުޅުންގެ މި ހިމަނާލާފަ ހުރި ބައެއް ހަރަކާތްތައް އެކްޓިވިޓީސް ތެރޭގަ އެބަ ހުރޭ، ބުކް ރީޑިން ފޯ ކިޑްސް، ބީޗް މޫވީ، އެޑަލްޓްސް އަދި ދުވަސްވީ މީހުންނަށް ވެސް ފޮތް ކިޔޭނެ ގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑު ލަފާކުރަނީ ހަމައެކަނި ގެނެސް ގާޑިޔަލު ނޫނިޔާމު އެ ބަހައްޓާ އެއްޗެއް އެކަންޏެއް ނޫން. އެބޭފުޅުންނަށް ބީޗް ސްޕޭސް ވެސް އެބޭފުޅުން ބޭނުން ކުރައްވާނެ ކަމަށް ލަފާކުރެވެނީ. އެހެންވީމަ ކައުންސިލަރ ސައިފް ވިދާޅުވިހެން މި ވަރަށް ގިނަ ފަހަރަށް ދިމާވާ ކަމެއް މި އެހެން ހަވާލުކުރެވޭ ތަންތަން އެބޭފުޅުން އޯން ކުރައްވާ ނޫނީ އެހެން ހަރަކާތްތައް ހިންގާ ދެން ރަށުގެ އެހެން މީހުންނަށް އުނދަގޫވާ ކަހަލަ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އެދެން އެގްރިމެންޓް އަޅުގަނޑުމެންނާ ޝެއާ ކޮށްލައްވާފަ ކުރިއަށް ވަޑައިގަތުމަށް. އެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނާޒިމާ. އެހެންވީމަ މިގޮތަށް ސްޕޭސް އެލޮކޭޓް ކުރުމަށް އަޅުގަނޑުމެން އެބަ މި އަދި މި ކޮމިޓީއާ އެއްކޮށް މަސައްކަތް ކުރާ ގޮތަށް މި ފާސްކޮށް ހުށަހަޅާލަން. ތާއީދު. އެހެންވީމަ ވޯޓުގެ ބައިވެރިވި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސްވި. މި އެޖެންޑާ އައިޓަމް މި ހަތެއް ނުވަތަ އަނެއް މިސްކިތްތަކުގަ މި ތްރީ ފޭސް ކަރަންޓު ލުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ހެދި އެސެސްމަންޓެއް އެބައޮވޭ. އެސެސްމަންޓުގަ އެސެސްމަންޓް. އަނެއް މާލޭ މިސްކިތްތަކުގަ ތްރީ ފޭސް ކަރަންޓު ލުމާ ބެހޭ ގޮތުން ހެދި އެސެސްމަންޓަކުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ މި ތިން ފޭސްއަށް ބަދަލުކޮށްފަ ހިނގާނެ ހަރަދަކަށް ޖުމްލަ 4,80,936 ރުފިޔާ 50 ލާރި ކަމަށް މި ފާހަގަކުރެވެނީ. އެހެންވީމަ މިގޮތަށް މިކަން މި 4,80,936 ރުފިޔާ 50 ލާރި. މި އަދަދު މި ހިނގާ އެބަ. މި އަދަދު ހިނގާ މި ބަދަލު. މިސްކިތެއްގެ ތެރެއިން ތްރީ ފޭސް ނުލާ ހުރި މިސްކިތްތަކަށް، މިސްކިތްތައް ތްރީ ފޭސްއަށް ބަދަލުކުރަން ދާ ހަރަދުތޯ ނޫނީ ވަކި އަނެއް މި މިސްކިތްތަކަށް، ވަކި މިސްކިތްތަކެއްގެ ވާހަކަތޯ ތި ފާހަގަކުރަނީ؟ އޭތި ސާފުކޮށް. މިހާރު އެއްކަ ތްރީ ފޭސް ނުދާ ހުރި ތަންތަން ތްރީ ފޭސް ބަދަލު ކުރަން މިހާރު މި އަންނަނީ ކުރިއަށް. އޭރުން ދެން މިހާރު އަޅުގަނޑުމެން ބޭނުން ހުރިހާ މިސްކިތަކަށް ތްރީ ފޭސް ލިބިގެން ދާނެ. ފުލް އެސެސްމަންޓް ހަދާފަ ތިން މިހާރު. އަޅު ސާފުކޮށްލާނަން. މީގަ މިއޮތީ އަނެއް 28 މިސްކިތުގެ ތެރެއިން އަނެއް ތްރީ ފޭސް މިހާރު 19 މިސްކިތެއްގަ، އަނެއް ސިންގަލް ފޭސް ކަރަންޓު ހުރި ނުވަ މިސްކިތެއްގަ. އެހެންވީމަ ނުވަ މިސްކިތުގެ ތްރީ ފޭސް ކަރަންޓު ލުމަށް ހިނގާނެ ހަރަދު ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެ ރަނގަޅު ގޮތަށް. މިސްކިތަކަށް ނޫން، ޖުމްލަ. ނުވަ މިސްކިތަށް ހިނގާ ހަރަދު. އެންމެ ފަހުގަނޑުގެ. މިހާރު ތްރީ ފޭސް ނުވަ މިސްކިތް. މިހާރު ނެތް ކަމަށް ބަދަލު ކުރަން. އެ ނުވަ މިސްކިތް ވާހަކަ މި ދަންނަވާ. އެހެން އެގޮތަށް މި ކުރިއަށް ގެންދަން ހުށަހަޅާ. ހުރިހާ މި ޖަލްސާ ބައިވެރި ހުރިހާ ބޭފުޅުން އިއްތިފާޤުން އެ އައިޓަމް ފާސްވި. ދެން އޮތީ ޑެޕިއުޓީ މޭޔަރ ނައިޝާ. އެހެންވީމަ މި އެސްޖީއާ ގުޅުންހުރި އައިޓަމަކަށް ވާތީ އެސްޖީ. މި، އޯކޭ، އެހެން ގޮތަށް، ތިބޭފުޅުން ގޮތަށް ބޭނުންވަންޏާ، މި އެސްޖީގެ ނޯ ކޮންފިޑެންސް ވޯޓަކަށް އެބަ މި ޑެޕިއުޓީ މޭޔަރ ނަރީޝާ ހުށަހަޅުއްވާފަ އެބަ. ދެން އެސްޖީއަކީ އަޅުގަނޑު ރިޕޯޓް ކުރާ ބޭފުޅެއް ކޮންމެ ގޮތަކުން ވިޔަސް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެސްޖީގެ އެބަހުރި މަސައްކަތް ލަސްވުމުގެ މައްސަލަތަކެއް އެބައުޅޭ. އެކަމް ހަމައެކަނި އެސްޖީގެ މައްސަލަ ނޫން އެއީކީ. މިތާ ތެރޭ ސިވިލް ސިސްޓަމް ތެރޭ ހުރި މައްސަލަތައް އެބައުޅޭ. އެހެންވީމަ މި އަނެއް ގޮތަށް އިންޓެގްރިޓީގެ އިޝޫއެއް ނެތް. ހަމަ ގައިމުވެސް ހަމަ ވަރަށް އިންޓެގްރިޓީ ހައި ބޭފުޅެއް، ހަމަ ވަރަށް ގާބިލް ބޭފުޅެއް، ރަނގަޅު ބޭފުޅެއް. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ބޭނުން ދަންނަވާލަން މި ބުރުގަ. މި ލަސްވާތީ އަޅުގަނޑު ހަމަ އެކަން ބޮޑުން ފާހަގަ ކުރަން ކިތަންމެ ފަހަރަކު ފާހަގަ ކޮށްފިން. ދެން މި މަސް ތެރޭގަ، މި ދިޔަ މަހެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން އެކަން ބޮޑުން ފާޅުކޮށް އަޅުގަނޑު އަދި ޑެޕިއުޓީ ވާހަކަ ދެއްކުމާ ވިދިގެން މި ކަންތައް އަވަސް ކުރަމުންދާ ކަމަށް މިހާރު ފާހަގަ ކުރެވޭ ވަރަށް ބޮޑަށް ވެސް ހަމަ އެޓެންޝަން ދީގެން. ދެން މީގަ މި ދިމާވަނީ ހަމައެކަނި އެސްޖީ އެކަނި ކުރާ ކަމެއް ނޫން. މީކީ ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު ހުރިހާ ޑިވިޝަންތަކެއްގެ ވެސް މަސައްކަތްތައް މި މަޑުޖެހިފަ ހުންނަ ކަން ކިތަންމެ ވަރަކަށް ވެސް. އެހެންވީމަ މިތަނުގަ މި ސިސްޓަމް ހިނގަމުންދާ ގޮތަކީ ހަމަ ވަރަށް ބޮޑަށް އެ ބުނާ ކަމެއް ބުނާ ވަރަކަށް ކޮށްލުން އެއްވެސް ކުޑަކޮށް ކުރުން ސިސްޓަމް މި އޮންނަނީ. އެހެންވީމަ އެސްޖީގެ މި ނޯ ކޮންފިޑެންސަކަށް ދާއިރުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ޕްރޮފެޝަނަލް މީ އަޅުގަނޑު އެ ވާހަކަ ކައުންސިލް ހިއްސާ ކުރަން ބޭނުން. އަދި ހަމަ މި ވަރަށް ބޮޑު ސްކްރީން ޕްރޮސެސްއަކުން އައިސް ހުރި ބޭފުޅެއް ބޭފުޅަކީ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑަށް ފެންނަ އެއްޗެއް އަޅުގަނޑަށް ރިޕޯޓް ކުރާ ބޭފުޅެއް ވީމަ އަޅުގަނޑަށް ފެންނަ އެއްޗެއް ހަމަ މި ކައުންސިލަށް ހިއްސާ ކުރީ މި ކައުންސިލަރ ސައިފް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މި މައްސަލާގަ އަޅުގަނޑު ހިޔާލެއް ހުށަހަޅަން ކަމަށް މި ފުރުސަތަކަށް އެދުނީ. އެއީ އަޅުގަނޑުމެންގެ ފަރާތުން ހުރި ގްރީވިއަންސަސް ޕަޓިކިއުލަރލީ ކޮން ކަންތައްތަކެއްތޯ؟ މިހާރު ކޮންކަމަކާތޯ އަޅުގަނޑުމެން ހިތްހަމަ ނުޖެހިގެން މިއުޅެނީ؟ އެ މި ކްލޯޒް ޑޯ ސެޝަނެއްގަ ނަމަވެސް އަޅުގަނޑުމެން ޑިސްކަސް ކުރުމަކީ ބޭނުންތެރި ކަމެއް. އަދި އެ ވާހަކަތަކަށް ޖަވާބުދާރީވާ އެބޭފުޅާ ފުރުސަތު އެރުވުމަކީ ވެސް ބޭނުންތެރި ކަމެއް. ގަބޫލުފުޅު ކުރައްވާ ކޮންމެ މީހަކީ ވެސް ހަމަ އާއިލާޔަކާ އެމީހަކާ ގުޅުން ހުރި އެމީހެއްގެ ބެލެހެއްޓުންތެރިކަމުގެ ދަށުގަ ބަޔަކު ތިބޭނެ މީހެއް. މީހެއް ވަޒީފާއިން ވަކިކުރާއިރު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް ވެސް ހުންނާނެ. އިނގޭތޯ އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން ތަނުގެ މަސައްކަތް ލަސްވެ އުނދަގޫ ވީމަ އަޅުގަނޑުމެންނަށް ވެސް ފިޔަވަޅު އަޅަން ވެސް ޖެހޭނެވެ. އަދި މި ވަރަށް ތަކުރާރުކޮށް ދެކެވިފަ ހުރި ވާހަކަތަކެއް ހުރިކަން ވެސް އަޅުގަނޑު ގަބޫލު ކުރަން. އެއްގޮތަކަށް ވެސް ބޭސްލެސް ގްރައުންޑްސްގަ ހުށަހަޅަން އުޅޭ އެއްޗެކޭ ނޫން މި ދަންނަވަނީކީ. ހަމަ އެ ހިތްހަމަ ނުޖެހުންތަކެއް. އެހެން ނަމަވެސް، ކުޑަކުޑަ ވަގުތުކޮޅެއް އަޅުގަނޑުމެން ނަގާފަ އެމީހަކަށް ވެސް ޖަވާބުދާރީ ވާން ވެސް ފުރުސަތެއް ދިނުމަކީ ނެތްކަމެއް ނޫން. އަޅުގަނޑުމެން ކޮންމެސް ވަރެއްގެ އިޙްސާންތެރިކަމަކާ އެއްކޮށް އަމްދުން އިންތިޚާބީ މީހުންނަށް ތަންތަނުގަ ތިބޭއިރުގަ ވިސްނުން ހިންގުމަކީ ނެތްކަމެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އާޖު ކުރަން އެއްގޮތަކަށް ވެސް ތިބޭފުޅުން މި އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ހިތްހަމަ ނުޖެހުންތަކަކީ ބޭސްލެސް އެއްޗެކޭ އަނެއްކާވެސް މި ދަންނަވަނީކީ ނޫނޭ. އެހެންނަމަވެސް އޭނާއަށްވެސް އޭނާޔާ މެދު ކުރެވޭ ތުހުމަތަކަށް އޭނާޔާ މެދު ހިތްހަމަ ނުޖެހޭ ހުރި ކަންތަކެއް ހުރީވިއްޔާ އެކަމަށްވެސް ޖަވާބުދާރީ ވުމަށާ ރަނގަޅަށް އަދި ލިޔުމުން ވެސް އެކަމުގެ ކޮންމެސް ކަހަލަ އެއްޗެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޮނުވުމުގެ ފުރުސަތެއް އޭނާޔަށް ދިނުމަކީ ނެތްކަމެއް ނޫން އިނގޭތޯ. އެހެންވެ އެގޮތަށް އަޅުގަނޑު ދަންނަވާ ތި އިޝޫ ކުރިއަށް ގެންދިއުމުގެ ހައްގު އެބައިން އަޅުގަނޑުމެންނަށް އިންތިހާބީ މީހުންގެ ހައިސިއްޔަތު. އެހެންވީމަ އަޅުގަނޑަށް މިކަމުގަ ފެންނަ އެއްޗެއް ދަންނަވާލީ. މިއަދަކު ވޯޓެއް ނަގާ ނަމަކަށް އަޅުގަނޑެއް ތިޔަ ވޯޓެއްގަ ބައިވެރިއެއް ނުވާނަން އިނގޭތޯ. އެއީ އަޅުގަނޑަށް އޭނަގެ ފަރާތުން ވެސް ހަމަ މި ބޭނުން އިނގޭ ކޮބާތޯ އެބޭފުޅާސް ދައްކަވަން ހުރި ވާހަކަތަކީ. އަޅުގަނޑުމެންނާ މެދު މީހުން ހިތްހަމަ ނުޖެހުނީމަސް ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް އެކަމެއް އެކްސްޕްލެއިން ކޮށްދިނުމުގެ ފުރުސަތު ލިބުނީމަ ތަންކޮޅެއް މަސަލަސް ވޭ. އަދިވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މިތަނުގެ ކުރަން މިއުޅޭ ކަމަކީ އަވަހަށް ބާރަށް މަސައްކަތް ކުރިއަށް ގެންދިޔުން. އެހެންކަމަށް ވަންޏާ އެ އަމާޒަށް އަޅުގަނޑުމެންނަށް އަދިވެސް ކުރެވޭނެ ކަންތައްތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކައުންސިލަށް ލިބިގެންވާ އިޚްތިޔާރެއް އެއީ އަދި ކައުންސިލް މެމްބަރަކަށް އެ ލިބިގެންވާ މުތްލަގު އިޚްތިޔާރެއް ހަގީގަތުގަ މިތަނަށް އެއްޗެއް ހުށައެޅުމަކީ. އެއަށް އަޅުގަނޑު ދެކޮޅު ހަދަނީކީ ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. ބޭފުޅަކު އެބައޮތްތޯ އެއްޗެއް ވިދާޅުވާން؟ ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުށައެޅުނު މައްސަލަ ހުށައަޅާފަ އިނީ އަޅުގަނޑު ކަމަށްވާތީ އަޅުގަނޑު ހަމަ ތިޔަ ދެންމެ މޭޔަރުވެސް އަދި ކައުންސިލަރ ސައިފްވެސް ދެއްކި ވާހަކައިގަ އަނެއް ފާހަގަކޮށްލަން ޖެހޭ ކަންކަމަށް. މިއުޅެނީ އެއްވެސް މީހަކާ ޕާސަނަލް މައްސަލައެއް ޖެހިގެނެއް ނޫން. މިދައްކަނީ މުއައްސަސާއެއްގެ ވާހަކަ. މާލޭ ދިވެހިރާއްޖެ އާބާދީގެ ތިންބައިކުޅަ ދެބަޔަށް ހިދުމަތްދޭ މުއައްސަސާއެއްގެ ވާހަކަ. މުޅި މުއައްސަސާގެ އޮނިގަނޑު ރޭވިފަ އިންނަ ގޮތުން މުޅި މުއައްސަސާގެ އިންޖީނު އައިސް މި ހުއްޓެނީ ކައުންސިލެއްގެ ސެކްރެޓަރީ ޖެނެރަލްއާ ހިސާބުގަ. މޭޔަރަކީ އިރުޝާދު ދޭން ހުންނަ މީހާ، ލަފާ ދޭން ހުންނަ މީހާ، ކައުންސިލަކީ މޭޔަރަށް ލަފާ ދޭން އޮންނަ ބޯޑު، މޭޔަރަށް އެހީތެރިވާން ހުންނަ މީހެއް ޑެޕިއުޓީ މޭޔަރަކީ. މި ކައުންސިލް އޮނިގަނޑު ރޭވިފަ އިން ގޮތް. މުޅި އޭތި މުޅި އިންޖީނު ހިންގަން ހުންނަނީ ސެކްރެޓަރީ ޖެނެރަލް. އަޅުގަނޑުމެންނަށް ސާފުވާން އެބަ ސިވިލް ސާވިސް ކަމިޝަނުގެ ގަވާއިދު ނަންބަރުގެ 35.5 ވަނަ މާއްދާގެ ހަތްވަނަ އިސްލާހު، 35، ހަތްވަނަ އިސްލާހުގަ ވަރަށް ސާފުކޮށް އެބަހުރި ވާހަކަތަކެއް ލިޔެފަ. އަދި އެއާ އެކުއެކީގަ ވާހަކަ އެބަ އަނެއް ކައުންސިލް ލާމަރުކަޒީ ގާނޫނުގަ ވަރަށް ސާފުކޮށްދީފަ. އޭގެ ހުރި ކަންތައްތަކަށް ބަލާ ރިއާޔަތްކުރަން އަޅުގަނޑު މި ކައުންސިލް ހިނގަމުން އަންނަތާ މި ހަތަރުވަނަ ދައުރުގަ ހިނގަމުން އަންނަ. އަޅުގަނޑު ހިތުން ކައުންސިލްގެ ކުރަންޖެހޭ މަސައްކަތް ހުއްޓިގެން ރައްޔިތުންނަށް ހިދުމަތް ނުދެވޭ ހިސާބަށް ކަންތައްތައް ހުއްޓޭ ހިސާބަށް. މިތަނަށް މީހަކު ފޮނުވާ ސިޓީއަކަށް ޖަވާބު ނުލިބިގެން އެއްމަސް ދެމަސް ދޮޅުމަސް ވެގެން ދިޔައިރު އެ ސިޓީ ކޮބާތޯ ބަލަން ދާއިރުގެ އެ ސިޓީ ގޮސް މޭޒުމަތީގެ ކޮންމެސް ދިމާއެއް ހާވާލާއިރު މޭޒުމަތީގެ ކޮންމެސް ދިމާއެއްގެ އެ ސިޓީ އޮންނަ ހިސާބަށް ދާންޖެހޭ ކައުންސިލެއްގެ ގޮތުގަ މި ކައުންސިލް ހިނގައިގެން ނުވާނެ. މި ކައުންސިލުން ނިންމަން ވަކި މުއްދަތަކަށް ނިންމަން ހުރި ކަންކަން އެ މުއްދަތަށް ނިންމެން ޖެހޭ. މި ކައުންސިލްގެ މީހުންތައް ބަދަލުވެގެން ދާނެ އަބަދުވެސް. ކައުންސިލަރުން ބަދަލުވެ، މޭޔަރު ބަދަލުވެ، އިންތިހާބު ކޮށްފަ ތިބި. މިތާ ހުންނަ ސެކްރެޓަރީ ޖެނެރަލް ބަދަލުވެ. މިތާ ކޮށްފަ ހުރި މަސައްކަތްތަކަކީ ތިމަންނަގެ ދައުރުގަ ހިނގާފަ ނެތް ކަމަށް ކަމަށް ވާތީ، އެކަންކަން އޭކީ ކުރިއަށް ނުދާނެ ކަންކަން ގޮތުގަ ނޫނީ، އެ މައްސަލަތައް ހުށަހެޅީމަ، އެ މައްސަލާގަ ދެން ވާންވީ ގޮތް ސާފު ނުވާ ހިސާބަކު މިތާގަ ހުއްޓިފަ ހުންނަން ޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިތަނަށް ރައްޔިތަކު އަޅުމެންނާ ސުވާލެއް ކުރަން އައިމަ އޭގެ ޖަވާބު ހޯދަން އެއާ ގުޅުން ހުރި ޑޮކިއުމަންޓުތައް ހޯދަން އަޅުގަނޑުމެން އެދުނީމަ، ދެން އެ ޑޮކިއުމަންޓުތައް މިތަނުން ނުފެނިގެން ނޫނީ އެ ޑޮކިއުމަންޓާ ގުޅުން ހުރި މިތަނަށް ނުހޯދިގެން ތިބޭ ހިސާބުގަ މިތާ ކައުންސިލަރުން ތިބެން ޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ ކައުންސިލް ހިނގަން ޖެހޭނެ. މީ ވަކި މީހަކާ ގުޅިގެން މިތާ އަޅުގަނޑު ނެތަސް މޭޔަރު ނެތަސް ކައުންސިލަރުން ނެތަސް މިތަން ހިނގާނެ. މިތަނަށް އާ ބަޔަކު ހަމަ އިންތިހާބުކޮށްގެން މިތަން ހިނގާނެ. އެ މިތަން ހިނގުމުގެ މައިގަނޑު އިންޖީނަކީ މިތާގަ ހުރި އެންމެ ސިވިލް ސާވިސްގެ އެންމެ އިސްވެރިޔަކަށް ވެސް އަދި މިތާގެ މުޅި އޮނިގަނޑު ރޭވިފައި ގޮތުން ދެން ހުރިހާ އެއްޗެއް އޮޕަރޭޓް ކުރާ މާލީ ޒިންމާދާރު ވެރިޔާ ގޮތުގަ ވެސް މިތާ ފައިސާ ގުޅުން ހުރި ހުރިހާ ކަންކަމުގަ ވެސް ހުރިހާ ކަމެއް ކުރަން ހުންނަ މީހަކީ ސެކްރެޓަރީ ޖެނެރަލް ކަމަށް ވާއިރުގަ އެ ހުއްޓޭ ހުރިހާ ހުއްޓުންތައް އައިސް ހުއްޓެނީ އެ ހިސާބުގަ ކަމަށް ވަންޏާ، އެ ހިސާބުގަ މައްސަލަތަކެއް ހުރި އެކަން ރަނގަޅު ކުރަން ފުރުސަތު ދީ، އެކަމާ ތަކުރާރުކޮށް ޑިސްކަސްކޮށް އެއަށް ގޮތެއް ހޯދަން. އެއަށް ގޮތެއް ހޯދޭ އެއްވެސް ގޮތެއް މިތާ ތިބި ކައުންސިލަރުންނަށް އެއްވެސް ގޮތެއް ނުދައްކާ ހިސާބަށް ދިޔާމާ، ދެން ކައުންސިލަރުން ނުކުމެ އެ ސުވާލު ކުރަން ފަށާނެ. އެ ދެން ކައުންސިލަރުން ރައްޔިތުންނަށް ޖަވާބުދާރީވާން މި ތިބެނީ. ކައުންސިލުން ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާން. އެތާ ތިބި އެއްވެސް މުވައްޒަފަކީ ރައްޔިތަކަށް ޖަވާބުދާރީ ވާންޖެހޭ މީހެއް ނޫން. އެއްވެސް މުވައްޒަފެއް. އެހެންވެއްޖާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކައުންސިލް ހިނގަންޖެހޭ. މިތާ މިތިބި އިންތިހާބުކޮށްފަ ތިބި މީހުން އެމީހުންނަށް އެމީހުން ކައިރިއަށް އަންނަ މީހުންގެ ކަންކަމުގަ އެމީހުންނަށް ޖަވާބުދާރީ ވާނެ ފުރުސަތުތަކެއް އޮންނަން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެ ޖަވާބުދާރީ ވެވޭނެ ހާލަތެއް މިތާގަ ނެތް ހިސާބަކަށް ދިޔާމަ އަޅުގަނޑުމެންގެ ކައުންސިލަރުންނަކީ މިތާ ޕެރަލައިޒް ކޮށްފަ ތިބި ބަޔަކާ ހިސާބަށް ދިޔަ ހިސާބަށް ދިޔާމަ ކައުންސިލަރުން ނުކުމެ ދެން އެއަށް ހައްލުތަކެއް ހޯދަން މަސައްކަތް ކުރާނެ. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މި އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލަން އިނގޭތޯ. މިހާރު އެއްވެސް ކައުންސިލަރެއްގެ އެއްވެސް ކަމެއް މިހާރު މި ކައުންސިލްގަ ނުވެފަ އޮތީ އަޅުގަނޑު ބޭނުން މި ވަގުތު އިނގޭ. އެއްވެސް ކައުންސިލަރަކަށް، ކައުންސިލަރުން އަސްލުގަ މި ރިޕޯޓް ކުރަންޖެހެނީ މޭޔަރަށް. އެކަން ވަރަށް ސާފުކޮށް ޑެޕިއުޓީ ވިދާޅުވެއްޖެ. އިނގޭ އެއްވެސް ކައުންސިލަރެއްގެ އެއްވެސް ކަމެއް މިތާ ނުވެ އެބައޮތްތޯ މިހާރު ތިބޭފުޅުންގެ ރިކުއެސްޓެއް އައިސްގެން ދާއިރާ ކަމެއް އައިސްގެން އެކަންތައްތައް އިނގެންޖެހޭ، ސާފުވާންޖެހޭ. މި އެސްޖީ ރިޕޯޓް ކުރާނީ މޭޔަރަށް. އެކަން މި އިންތިޒާމް ހަމަޖެހިފަ ހުރި ގޮތަކީ. އެހެންވެއްޖާމު މި ހުއްޓިފަ ހުރި ކަމެއް އޮތީ ކޮން ކަމެއްތޯޔާ އެކަންތައްތަކާ އަޅުގަނޑާ މަޝްވަރާ ކުރަންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެއީ އިންތިޒާމް ކޮށްފަ ހުރި ގޮތް، ގާނޫނު ބުނެފަ ހުރި ގޮތް، ގާނޫނު ދަންނަ ގޮތް. އެހެންވެއްޖާމު އެކަހަލަ ކަމެއް އުޅެންޏާމު އަޅުގަނޑާ ހަމަ މި ވަޑައިގަތީމަ ނޫނީ ތިބޭފުޅުން ބޭނުންފުޅުވާ ގަޑީ ވަޑައިގަތީމަ އަޅުގަނޑު ޖަވާބުދާރީ ވާނަން. އަޅުގަނޑު ތިބޭފުޅުންނަށް ޖަވާބުދާރީ، އެސްޖީއަށް ނޫން ތިބޭފުޅުންނަށް ޖަވާބުދާރީ ވާނީ ކޮންމެ ގޮތަކުން ވެސް. އެއީ މިވަގުތު ގާނޫނު ބުނެފަ އޮތް ގޮތް. އެހެންވީމަ އަޅުގަނޑު މިހާތަނަށް ހަމަ މިދާ ހުރިހާ ގަޑި ހަރަދު މި ސްޕެންޑްކޮށްގެން އެކަންތައްތައް ކުރަމުން މިދަނީ. ދެން ހުރެދާނެ މި ކުރީގެ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އެސްޖީއަށް ދަތިވާ ކަމެއް ހުރެދާނެ. ދެން އެސްޖީ މި ފައިސާ ކަންތައްތައް ބަރާބަރަށްތޯ، ގާނޫނާ އެއްގޮތަށްތޯ ގެންދަނީ ޔަގީން ކުރުމަކީ ގާނޫނު ބުނާ ގޮތުން މޭޔަރުގެ ޒިންމާއެއް. އެހެންވީމަ މޭޔަރާ އެސްޖީ އެބަ މަޝްވަރާ ކުރޭ މިތަނުގަ ކުރިން ހުރި ބައެއް ކަންތައްތަކުގަ ފައިސާ ދައްކަން ދަތިވެފަ. މިސާލަކަށް ބުނަންޏާ އެއްވެސް ޑޮކިއުމެންޓެއް ނެތް ބިލުތަކެއް މިތަނަށް ލީމަކަށް އެކަށް ފައިސާ ނުދެއްކޭނެ. އެ ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ އެ ކުރެވޭނެ ގޮތެއް ހޯދަންޏާމު އެ މުދާ ލިބުނުތަކުންތޯޔާ ހިދުމަތް ލިބިފަ ހުރިތޯ ޔަގީން ކުރެވިފަ ނޫނީ އެ ފައިސާ ދެއްކުމަކީ ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ އެކަހަލަ އެއްޗިތަކެއް މިތާ އެބަހުރި ފައިސާ ނުދެއްކިފަ. އެ ވަންޏާމު އެ ނޫން ކަމަކަށް އަޅުގަނޑު ނުވޭ. ދެން އެބައުޅޭ މި ހަމަ ލަސްތަކެއް އެބައުޅޭ މި މާލެ ސިޓީ ކައުންސިލްގަ ހިދުމަތް ދިނުމުގަ. އަޅުގަނޑު ހަމަ އިޔަން ހަމަ ޑެޕިއުޓީ ހަމަ ފުލީ ތާއީދުކޮށް އަޅުގަނޑު ހަމަ ޑެޕިއުޓީއަސް އެބަ ދައްކާފަ ހުންނަ ލަސްވެގެން ކަންބޮޑުވެގެން. އެހެންނަމަވެސް މި އަނެއް އެސްޖީގެ މި އެސްޖީގެ އެގޮތަށް ބަލާއިރުގަ އަނެއް މި މާބޮޑު މައްސަލަތަކެއް އަޅުގަނޑަކަށް ނުވެ ފެނޭ އަދި މިވަގުތަކު. އެހެނަސް ރައީސް ވިދާޅުވި މި އަޅުގަނޑުމެން ފުރުސަތު ދޭންޖެހޭ ޖަވާބުދާރީވާން. މި ހާއްސަކޮށް ރައްޔިތުން އިންތިހާބުކޮށް ތިބޭ ބަޔަކަށް ވާއިރުގަ އިންސާފުވެރިކޮށް މީހުންނާ ތެރޭ އަމަލުކޮށް ކަންތައް ކުރުމަކީ ހަމަ އަޅުގަނޑު ވަރަށް އެދޭ އެދުމެއް. އެހެންވީމަ އިންސާފުވެރި ވާންޖެހޭ، މީހުންނާ ތެރޭ އިންސާފުވެރިވުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑު ދަންނަވަނީ ހަމައެކަނި އެސްޖީގެ މައްސަލަ ހުރެގެނެއް ނޫނޭ މިތަނުގަ މި ކަންތައް ލަސްވަނީކީ. މީގަ އެބައުޅޭ ހަމަ އަޅުގަނޑު ތަކުރާރުކޮށް މިތަނުގަ ކުރީދުވަސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ވަރަށް ދިގުކޮށް ދެއްކޭ ވާހަކަ މިތަނުގަ ކަންތައް ލަސްވާ އެހެން ދިމާތައް އެބައުޅޭ ބައިވަރު. އެހެންވީމަ މި ނެގޭ ޑިސިޝަންއަކީ މި އަޅުގަނޑު އިންސާފުވެރި ޑިސިޝަންއަކަށް ފަހު އެއްޗެއް ވިދާޅުވާން. މި ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑަށް ފެނޭ، މައިނޯރިޓީ އޮޕީނިއަންއެއް ކަންނޭނގެ މިތަނުގަ މިވަގުތު. އެހެންނަމަވެސް މި ލިޔުމުން ޖަވާބެއް އެ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ ފަރާތުން މިހުރި ހިތްހަމަނުޖެހުންތަކަށް ލިޔުމުން އެސްޖީ މިތަނަށް ޖަވާބެއް ދެއްވުން އަޅުގަނޑު އެދެން. އެއްވެސް މީހަކާ ދެކޮޅަށް ވޯޓެއް ނަގާއިރު އެމީހެއްގެ ބަހެއް ލިޔުމުން ނޫނީ އަނގަބަހުން ނަމަވެސް ލިބެންވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންނޫނީއަކާ އެއީ ރަނގަޅު ގޮތެއް ނޫން އިނގޭތޯ. ތި ކޮންސަރންސް އިލެޖިޓިމޭޓް ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މި ދަންނަވާ ގޮތަށް ލިޔުމުން މިތަނަށް އަންނަ ހަފްތާއެއް ނަމަވެސް އަދި އޭގެ ކުރިން ނަމަވެސް ބައްދަލުވުމެއް މިތަނުގަ މި ކުއްލި ބައްދަލުވުމެއް ބާއްވަންވެސް ކުރިއަށް ގެންދެވޭނެ ގެންދަން ބޭނުންވީވިއްޔާ. އޭނަ ލިޔުމުން މިތަނަށް ޖަވާބެއް ދެއްވޭނެ ގޮތެއް ހައްދަވާ ދެއްވުން އެދެން، އެންގެވުން އެދެން. އެއީ ރަނގަޅު ގޮތަކީ އިނގޭތޯ. އަޅުގަނޑުމެން އަތުގަ ރެސްޕޮންސިބިލިޓީ، ހަމައެކަނި ޒިންމާއެއް ނޫން، ޒިންމާއާއެކު ބާރުވެސް އެބަ އަދި އެ ބާރު ބޭނުންކުރާނެ މި ހަމަތަކެއް ވެސް ހުންނާނެ. އަދި ކިތަންމެ ގޯހުން އަޅުގަނޑުމެން ކިތަންމެ މީހަކާ މެދު ހިތްހަމަ ނުޖެހުނަސް އެމީހާއަށް ދޭންޖެހޭ ފުރުސަތުތަކެއް އެސެންޝަލީ ހުންނާނެ ކަމަށް ގަބޫލުކުރަން. އެހެންވީމަ މި ދަންނަވަނީ ލިޔުމުން މިތަނަށް ޖަވާބެއް ފޮނުވުމުގެ ފުރުސަތު އެބޭފުޅާއަށް ދެއްވާށޭ. ޝުކުރިއްޔާ. ކައުންސިލަރ ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް މި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވި ކަންތައް ކައުންސިލަރ ޝާހިދު އެ ފާހަގަކުރެއްވި، އަޅުގަނޑު ތާއީދު ކުރަން އެގޮތަށް. ދެން މި ނޯ ކޮންފިޑެންސްގެ ވާހަކަ ޑެޕިއުޓީ މޭޔަރ ދެއްކެވިއިރު ވިދާޅުވި. އަޅުގަނޑުމެންނަކީ ރައްޔިތުން ވޯޓުދޭ މިތަނަށް އައްޔަންކޮށްފަ ތިބި ބައެކޭ، ހޮވާފަ ތިބި ބައެކޭ. ދާއިރާ މީހުން އަންނަނީ އަޅުގަނޑުމެން ކާރިއަށޭ. ދެން ހަމަ އޭނަގެ އަނބިމީހާއޭ، އޭނަގެ ފިރިމީހާއޭ، އޭނަގެ ދަރިންނޭ ކިޔާފަ ތިހެން ނިންމާލެވޭކަށް. އެކަންޏެއް ހަމަ ސިވިލް މުވައްޒަފުން ވެސް ތިބޭނެ އަނބި ދަރި. ސިވިލް މީހުން އަހަރުމެން އެލްބީޑީއަށް އެއްޗެއް ރައްޔިތު މީހާ ހުށަހަޅައިގެން އޭގެ ޖަވާބު ނުލިބިގެން އަހަރުމެން ގޮސް އެތާ ވާހަކަ ދެއްކީމަ އެތާ ހުންނަ ކުއްޖާ އެތަނަށް އެޓެންޑް ނުވާ ކަމުގަ ވަންޏާ މިތާ ހުންނަ އެސްޖީ ޖެހޭނެޔޭ އެ ކުއްޖާ ބަދަލު ކުރަން. ނުދެވޭތަ ދުވަހެއް ނުދެވޭތަ؟ 2 ހަފްތާ ވާނެ، 2 ހަފްތާ ވާނެ، ނުދެވޭ ދުވަހެއް. ރައްޔިތުން މި އަންނަނީ އަޅުގަނޑުމެން ކާރިއަށޭ. އެއީ މި ދަންނަވާ ވާހަކައަކީ. މި އަނެއް އިބުޓި ނިމުނީތޯ؟ ސޮރީ، ސޮރީ. ނިމުނީތޯ؟ ވަރަށް ބޮޑަށް ދެން އަނެއް މި ފުރުސަތުގެ ތެރެއިން ގެންގޮސް ވަރަށް ބޮޑަށް ހަމަ ފަސޭހަ. ތެންކް ޔޫ. މި ކައުންސިލަރ ނާޒިމާ. އާދެ، މި އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު ކައުންސިލަރ ސައިފްގެ ހުށަހެޅުއްވުމަށް ތާއީދު ކުރާ ވާހަކަ. ދެން އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން ޑެޕިއުޓީ މޭޔަރ މި ހުށަހެޅުއްވިއިރު ވެސް ފާހަގަކުރައްވައިފި އަޅުގަނޑުމެން މި މައިނޯރިޓީކަން ގަބޫލު ކުރަން މި ތިން މީހުންގެ އަޅުގަނޑު އަދި ތާއީދު ކުރާ ކަމެއްތޯ ނޫންތޯ ވެސް ޑެޕިއުޓީ މޭޔަރ އެނގިވަޑައިނުގަންނަވާނެ. ދެން އެސިއުމް ކުރެއްވީ ކަންނޭނގެ އަޅުގަނޑުމެން ތާއީދު ނުކުރާނެ. އެކަމަކު އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން އެއީކީ އެކަން ކުރަންވާނެ ގޮތެއް ކަމަށް. ހަމަ އެބޭފުޅުން ފާހަގަކުރެއްވި އޭރުގަ އަޅުގަނޑުމެންނަށް އެބޭފުޅުން ވިދާޅުވެ ދެއްވި ވާހަކަތަކުގައި އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން އެއީކީއަކީ މުޅިން ރަނގަޅު ވާހަކަތަކެއް ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން އޭރުގަ އެ ވާހަކަ އައިމަ އަޅުގަނޑުމެން ދެންނެވި އަޅުގަނޑުމެން ބޭނުމެއް ނޫނޭ ތިކަމުގަ އިންވޯލްވް ވާކަށް. ތިބޭފުޅުން ހުށަހަޅުއްވާފަ ތިބޭފުޅުންގެ މެޖޯރިޓީސް އޮތީ. ތިބޭފުޅުން ތިކަމާއި ކުރިއަށް ވަޑައިގަންނަވާށޭ. އެހެންވީމަ އެހެން އޮންނަ ކަމެއް މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޑެޕިއުޓީ މޭޔަރގެ ނޯ ކޮންފިޑެންސަށް އޭރުގަ އެ ވާހަކަ ދެކެވުނުއިރު އަޅުގަނޑު ދެންނެވި ޑެޕިއުޓީ މޭޔަރ އެނގިވަޑައިގަންނަވަން ވާނެ ކީއްވެގެން ކަން ކުރިން ބައި މިތަނަށް ރަސްމީ ޖަލްސާއަކަށް ގަބޫލު ކުރެއްވޭ ނަމަ އެއީ ކޮން ކަމެއްކަން ސީދާ ފާހަގަވެ އެކަންކަން ރަނގަޅު ކުރަން ފުރުސަތު ދެއްވަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ވެސް ދެކެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ، ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު ހިތުން އަޅުމެންގެ ޕްރެސިޑެންޓުތައް ނެރެން ވާނީކީ އަޅުމެންނަށް އެވަގުތުކު އަޅުގަނޑުމެންނަށް ކަމުދާ މީހާގެ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް އުސޫލުގަ ހިފެ މިތާގައި ގޮތަކަށް ނޫން ކަންކަން ކުރަން. އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ މި މައްސަލާގެ ހައްލުތަކެއް ނުލިބޭ. މި ކައުންސިލްގެ މުވައްޒަފުންނަށް ޑިޕާޓްމަންޓެއް ޕެރަލައިޒް ވީމަ އެ ޑިޕާޓްމަންޓު ކަންކަން ރަނގަޅުކުރުމުގެ އެންމެ އިސްވެރިޔަކަށް ހުންނަ މީހާޔަށް އެތަންތަނަށް ތިބި މީހުންނާ ދޭތެރޭ ފިޔަވަޅު އަޅަން ފަހަތު ފަޔަށް ބުރަވާ ކަމަށް ވަންޏާ އެ މައްސަލަ، އެ މައްސަލަ. އަޅުމެން ކުރިން ދޯ މިތާގަ ލައިވް ޖަލްސާއެއްގަ މިތާގަ އެޗްއާރް ޑިޕާޓްމަންޓުގެ ހެޑު އެއްކޮށް ކަތިލާ ނިންމާލި. އެދުވަހުގަ އޭނަގެ އަބުރާ އިއްޒަތެއް ނެތް. އެދުވަހު އަބުރާ އިއްޒަތެއް ނެތް. މިއަދު ސެކްރެޓަރީ ޖެނެރަލް ވީމަ އަބުރާ އިއްޒަތް. މިތާގެ އެތައް ޒަމާނެއް ވަންދެން ހިދުމަތްކުރި މީހުން އާމިރުއަކީ ވެސް. އާމިރު ވެސް އެބަހުރި އަނެއް މި ބަލިފައިތަކެއް އެބަހުރި، މިސްޓޭކުތަކެއް އެބަހުރި. އެޗްއާރް ޑިޕާޓްމަންޓް އެ ވާހަކަ މިތާގަ އަޅުމެން ފާހަގަކުރި. އަޅުގަނޑު މިއުޅެނީކީ ހިގަން އެބަޖެހޭ. މިތާގަ ކައުންސިލަރުން ޕެރަލައިޒްކޮށްގެން މިތަނެއް ނިހިގާނެ. މިތަނެއް ނިހިގާނެ. ވަރަށް ސާފުކޮށް މިބުނަނީ މިތަނެއް ނިހިގާނެ. އެ ފުރުސަތެއް މި ކައުންސިލަކުން ނުދޭނަން އަޅުމެން. އަޅުމެން މިތީ ވަރަށް ސާފުކޮށް އެއްކޮށް މަސައްކަތް ކުރަން. އެކީގަ ވަރަށް ރީއްޗަށް މިއަދާ ހަމަ އެއްވެސް ކަމެއްގަ އަޅުމެން ފައިޓަކަށް ނާރަން. އަޅުމެން އެއްވެސް ކަމެއްގެ ހުރަހެއް ނުދޭ. ވިދާޅުވާ ވަރުން ދީގެން އަޅުމެން މިދަނީ ކުރިއަށް. އަޅުމެން ނެތީމޭ މިތާގަ ބްލޭމް ގޭމް ކުޅެ އެ ސަކަރާތް ޖަހާކަށް. އަޅުމެން ބޭނުންވަނީ ރައްޔިތަކަށް ހިދުމަތް ދޭން. އެ ހިދުމަތް ދޭން ކުރަންޖެހޭ ކަންކަން ކުރާ ވާހަކަ އަޅުމެން މި ދައްކަނީ. އެ ވާހަކަ މި ދައްކަނީ އަޅުމެން. މިތާގަ ވަކިވަކި ޑިޕާޓްމަންޓުތަކުން ކަންކަން ނުވީމަ، އެކަންކަން ކުރަން ނާންނާނެ. އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކު އަޅުމެން ކަމެއް ބޭނުންވީމަ މޭޔަރު ފަހަތަށް ގޮސް މޭޔަރު ކާރީގަ މިތާ ކޮންމެ ކައުންސިލަރެއް ބުނި މިކަން ހިގަން ޖެހޭނެ. އެ ނުހިގާގެން ކޮންމެ ފަހަރަކު މައްސަލަ ހައްލު ކުރަން މިތާ ކިއުލައިން ހަދާފަ މޭޔަރު ކޮޓަރި ކާރީގަ ހުރިހާ ކައުންސިލަރުން ތިބެން ޖެހޭ ގޮތަށް މިތާގެ ނިޒާމް ބަދަލުވެއްޖެ. އެ ވަރަށް ބޮޑު ގޯހެއް ހިގަނީ. ހިގަނީ ވަރަށް ބޮޑު ގޯހެއް. އަޅުގަނޑުމެން ކަންބޮޑުވަނީ އަޅު ފްރަސްޓްރޭޓް ވެގެން ގޮއްސަ ދެން އަޅު ނުލިބުނީމަ އަޅުގަނޑުމެންނަށް މިކަން ކުރަން އަޅުމެންނަށް މަޖުބޫރުވީ. މިތާގެ ޑިޕާޓްމަންޓެއްގެ ހުންނަ މީހާ އަނެއް ޑިޕާޓްމަންޓަށް ބަދަލުކުރުމުގެ އިޚްތިޔާރު މި އޮންނަނީ ސިވިލް އޮނިގަނޑުގެ ގޮތުން ސިވިލް ސަރވިސްގެ އެންމެ އިސް ފަރާތަށް. މިތާގެ މުވައްޒަފަކާ ދޭތެރޭގަ ފިޔަވަޅު އަޅައިގެން އެ މުވައްޒަފުގެ ހައްގު ހޯދަން އަންނަ އިރުގަ އެންމެ ފުރަތަމަ އަންނަން މި އިންނަނީ އެސްޖީ ކާރި. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، މިތަނެއް ނިހިގައޭ، މިތަން މިއޮތީ ހުއްޓިފައޭ، ބުރަކި ޖެހިފައޭ މިތަން މިއޮތީ، މިތަން ހިގަން އެބަޖެހެޔޭ. އެކަން ކުރަން މިއުޅެނީ. އެކަން ކުރަން މިއުޅެނީ. އަޅުގަނޑުމެންނާ ޕާސަނަލް އެއްވެސް މައްސަލައެއް ނޫން. އަޅުގަނޑާސް ވަރަށް ގާތް މީހެއް. އެކަމް މި ބުނާ އެއްޗަކީ ތިމާ ކިތަންމެ ގާބިލަސް، ތިމާގެ ކިތަންމެ އިންޓެގްރިޓީ ހައިސް، ފިޔަވަޅެއް އަޅަން ޖެހޭ ގަޑީގަ ފަހަތު ފަޔަށް ބުރަވާ ކަމަށް ވަންޏާމު، އެ ފިޔަވަޅެއް ނޭޅިދާކަށް މިތާ އެޗްއާރް ޑިޕާޓްމަންޓުގެ އާމިރުއަކަށް ފިޔަވަޅު ނޭޅިގެން މިތާ މި ހުރިހާ ދުވަހު ދާން ޖެހުނީ ކީއްވެ؟ އާމިރު މައްސަލަ މި ހިސާބަށް ގެންނަން ޖެހުނީ ކީއްވެ؟ އެސްޖީ ފިޔަވަޅު ނޭޅުނީމެއްނު. ދެން މިއަދު މިތަނަށް މައްސަލަ ހުށަހެޅީމަ ދެން ހުރިހާ ވާހަކައެއް ދައްކަން ޖެހުނު މިކަމެއް ނުނިމޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ސްޓޭންޑް ބަދަލުކޮށް މިގޮތަށް ތިބެން މަޖުބޫރުވެގެން މިއުޅެނީ. މި އެހެން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވާ. މި ޑެޕިއުޓީގެ ވާހަކަ އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. އަޅުގަނޑުވެސް ވަރަށް އެދުނިން ހަމަ ކިތަންމެ ފަހަރަކުވެސް ބައެއް މީހުން ބަދަލު ކަންތައް ކުރޭ. އޭގަ ހަމަ އެއްވެސް ޝައްކެއް ނެތް. މީގަ އޭނަ 4 މަސް ނެގި ބައެއް މުވައްޒަފުން ތަންތަނަށް ބަދަލު ކުރަން ވެސް. ހަމަ އެ ފްރަސްޓްރޭޝަން އެބަހުރި އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ހަމަ. މި އަނެއް އަރިޝް، އަރިޝާ، ޑެޕިއުޓީ މޭޔަރ އަރިޝާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް އެސްޖީއާ ދޭތެރޭގެ ކުޑަކުޑަ ކަންބޮޑުވުމުގެ ގުޅަން އެ ވާގޮތަކީ ފައިސާގެ މައްސަލަ. ފައިސާގެ މައްސަލަޔަކީ ވަރަށް ބޮޑު މައްސަލައެއް. މިހާރު އަޅުގަނޑުގެ އެބަހުރި މަގުމަތިން ދިމާވެގެން ކުރިން ކޮށްފަ ހުރި މަސައްކަތުގެ ބިލްތަކެއް ހަވާލުކޮށް މިހާރު އެބައުޅޭ ދެބައެއްގެ ޕާޓީ އެއްޗެއް އެބައުޅޭ. އަޅުގަނޑު އެވާހަކަ އެސްޖީ ކައިރި ދެއްކި. ދެއްކީމަ އަޅުގަނޑަށް ވެސް ބަލާލަދޭނެ އެކަމް ކުރިން ކޮށްފަ ހުރި މަސައްކަތޭ ތި ދޯ. އެ މޭރުމުން އެކާ މޭރުމަކުން އެ ވާހަކަ ދިޔައީ ދޯ. ދެން މީގެ އިތުރުން އަދި މިހާރު ދެތިން ބަޔަކު އެބަ ގުޅާ ކުރިން ކޮށްފަ ހުރި މަސައްކަތުގެ ލާރި ހޯދަން. އެހެންވީމަ އަސްލު މީތި އަޅުގަނޑު ބޭނުމެއް ނުވޭ، އަޅުގަނޑު އިންވޯލްވް ވާ ކަމެއްގެ ފައިސާ ހޯދަން އަޅުގަނޑު އެއްވެސް ބޭފުޅަކު ގުޅާކަށް. އެކަމް އަޅުގަނޑުވެސް އިލެކްޓެޑް މީހެއް، ރައްޔިތުން ހޮވާފަ ހުރި މީހެއް ވީމާ މިއަދު އެބޭފުޅުންނަށް ކޮންމެސް ފަސޭހަ މަގެއް ފެނިދާނެ ކަމަށް ހިތާ އަޅުގަނޑުމެންނަށް ގުޅެނީ. އަޅުގަނޑު ފޮނުވިދާނެ ރެޔަކާ ދުވާލު 10 12 މީހުން މިތަނަށް ކުރިން ކޮށްފަ ހުރި މަސައްކަތުގެ ފައިސާ ހޯދަން. އެ މީސްމީހުން މިތަނަށް ހަމަ ކޮންމެ ދުވަހު ފޮނުވިދާނެ މިތަނަށް. އެސްޖީ ކައިރި ފޮނުވިދާނެ އަޅުގަނޑު. އެކަމް މި ދާއިރުގަ ނިމޭއިރުގަ ތަޅާފޮޅާ ހިސާބަށް ގޮސް މީތި މާ ގޯސްވާ ކަންތައްތަކަށް ދިޔާމަ އަސްލު ހަގީގަތުގަ މިތާގަ ދެން ނިމޭ ކަންތައްތައް ހުންނާނެ އެހާ ރަނގަޅަކަށް ނޫން. އެހެންވީމަ އަސްލު އަޅުގަނޑު މި ބުނަނީ އަޅުގަނޑަކީ އެސްޖީ މިވަގުތު ކަމަކަށް ނުދޭ. އަޅުގަނޑު ބޭނުން ބަދަލު ކުރާށޭ. އަޅުގަނޑު ފުލް ސަޕޯޓް އަޅުގަނޑު ދޭނެ އެސްޖީ ބަދަލު ކުރަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި އަރިޝް. ދެން ހަމަ މި އަޅުގަނޑަށް ތި ބިލްތަކާ ބެހޭގޮތުން ހަމަ އެއްޗެއް ދަންނަވަން ބޭނުން. އިނގޭތޯ؟ ބިލްތަކާ ބެހޭގޮތުން. މިހާރު މި އެލްޖީއޭ މި މިކޮޅު ހަދާ އޮޑިޓެއްގެ ސަބަބުން ބުނެފަ ހުރި މިތަނުގެ އެއްޗިހި ގަތުމުގަ މި އަމަލުކޮށްފަ ވަނީކީ މި އޮންނަ އުސޫލު ތެރެއިން ނޫނޭ ބައެއް ބިލްތައް. މިއަދު ހުރިހާ އެއްޗެއްގެ ވާހަކަ ނޫން މި ދެކެވެނީކީ. އެހެންވީމަ އެގޮތަށް އައިސް ހުންނަ އެއްޗީގަ މި ވާގޮތަކީ މި މާލިއްޔަތު ގާނޫނާ ހިލާފަށް ހުރި ބައެއް ކަންތައްތައް އެބަހުރި. އެހެންވީމަ އޭގަ ދަތިވާނެ ފައިސާ ދައްކަން. އެ މައްސަލަ އެބައުޅޭ. ބައެއް ބިލްތަކެއް އެބައުޅޭ އެއްޗިތަކެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާފަ އެސްޖީއަށް ތިއްޗީގަ އެއްޗިތައް ހަމަކޮށްފަ ނޫނީ ބިލް ޕޭ ކިހިނެއް އަޅުގަނޑުމެން ކުރާނީ. އެކަހަލަ ކަންތައްތައް އެބައުޅޭ. ކޮންމެ ގޮތަކުންވެސް ހަމަ ވާނެ ގޮތަކީ މާލިއްޔަތު ގާނޫނާ ހިލާފަށް ހުންނަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަކަށް އެއަކުން ނުދެވޭނެ. އެ ކުރެވޭނެ ކަމެއް ނޫން. ދެން މި ފަހުން މި އަޅުގަނޑު އިންނާނެ މި އެލްޖީއޭގެ ރިޕޯޓް ހިއްސާކޮށްފަ ހުރިހާ ކައުންސިލަރުންނަށް ވެސް މިހާރު އެއްޗި ގޯތުރު ކޮށްލަން. އެ ކޮންމެ ގޮތަކުން ވެސް މި މާލިއްޔަތު ގަވާއިދާ އެއްގޮތަށް ކަންތައް ގެންދޭތޯ ބެލުމަކީ މާލެ ސިޓީ މޭޔަރުގެ ހަމަ ޒިންމާ ގޮތުގަ އެބަ ގާނޫނުގަ ލިޔެފަ. އެހެން ވެއްޖިޔާމު މި އެސްޖީއަށް އެ ޑޮކިއުމަންޓް ހަމަނުވާ ކަމަށް ފާހަގަކުރަންޏާ އެބޭފުޅުން އަޅުގަނޑާ މަޝްވަރާ ކުރާނެ، ކުރަން ވެސް ޖެހޭނެ. ނުކޮށް ކުރިއަށް ގެންގޮއްސިއްޔާ ވަރަށް ބޮޑު މައްސަލައަކަށް ވާނެ. އެހެން އެގޮތުގެ މަތިން އެބަހުރި އެކަހަލަ ބައެއް ކަންތައްތައް އެބައުޅޭ ކުރިން ސަރުން ދެންނެވި. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ މީގެ 10 އަހަރު ކުރިން ވިޔަސް، 20 އަހަރު ކުރިން ވިޔަސް މިތާ ކޮށްފަ ހުރި މަސައްކަތްތައް ވެއްޖިއްޔާ ޑޮކިއުމަންޓް ޕްރޮޕަރ ހުރިހާ ރައްޔިތުންނަށް އަދި ހަމަ ކައުންސިލުން ދޭ. އެހެންނަމަވެސް މި ޑޮކިއުމަންޓް ހަމަ ނޫނިޔާމު އެކަން ކުރެވޭނެ ގޮތެއް އަޅުގަނޑުމެން މި ހޯދަންޏާ ހޯދަން ކުރެވޭނެ. އެކަމު އެގޮތަށް ހޯދިފަ ހުރި އެއްޗެއް ވެއްޖިއްޔާ ޕޭކޮށްފަ އަދި ނުހޯދި ހުރި އެއްޗެއް ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް އެ ކުރިއަކަށް ނުވެ ގެންދެވޭނެ ކޮންމެ ގޮތަކުން ވިޔަސް ގެންދެވޭ ގޮތެއް އޮންނާނެ. މި އަޅުގަނޑަކީ ވެސް ވަރަށް މީހުންނަށް ދޭންވާ އެއްޗެއް ވަގުތުން ދީ ހަދާ މީހާ. އަދި އެގޮތުން ޕާސަނަލީ ވެސް އެ މިޒާޖުގެ ވެސް މީހެއް. އެހެންނަމަވެސް އަޅުގަނޑު މާލޭ މޭޔަރުގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނީ މާލިއްޔަތު ގާނޫނު ކޮށްފިއްޔާ އަޅުގަނޑުމެން އެ ގާނޫނާ ހިލާފަށް އަޅުގަނޑުމެންނަށް އެ ކޮރަޕްޝަންގެ ދައުވާތަކާ އެއްޗެހި ކަންތައްތައް ވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި އެއްވެސް ހަމަ މި ބޭފުޅެއްގެ ރާއްޖޭގެ އެއްވެސް ރައްޔިތެއްގެ އެއްވެސް ބިލެއް މިތާ އޮތިއްޔާ ހަމަ އަޅުގަނޑުމެންނަށް ފޮނުވާދެއްވާ ޑޮކިއުމަންޓްތަކާ އެއްކޮށް. އަޅުގަނޑަށްވެސް ހަމަ މި ވަރަށް ބައިވަރު އެބަހުރި އައިސް އެކަހަލަ އެއްޗެއް ޕޭ ނުކުރެވިގެން އެބައުޅޭ. ދެން އަޅުގަނޑު ހަމަ ބުނަން މިކޮޅުން ރިކުއެސްޓް ކުރި، މިކޮޅުން މި ކުރި އިއުލާނެއް އޮންނަން ޖެހޭނެ ނޫނީ، މިކޮޅުން އެދުމެއް އޮންނަން ޖެހޭނެ، ޕީއޯ އޮންނަން ޖެހޭނެ ނޫނިއްޔާ ޕީއޯ ނެތި އަރޖެންޓް ކުރާ މަސައްކަތެއް ވެއްޖިއްޔާ މިކޮޅުގެ ސިވިލް މީހެއްގެ ސޮއި، ސިވިލް މީހުން ސޮއި ކުރަން ޖެހޭ. ނުކޮށްފިއްޔާ އެއީ އަޅުގަނޑުމެން އެކަން ނުކޮށް ޕޭ ކޮށްފިއްޔާ އެއީ މައްސަލައެއް. އެހެންވީމަ އެ ވާހަކަތައް ހަމަ ހިތަށް އެރީ ހަމަ ތިބޭފުޅުން ހިއްސާ ކުރާނަމޭ. އެއްވެސް ހާލަތެއްގަ އެއްވެސް މީހެއްގެ ޕޭމަންޓެއް އަޅުގަނޑުމެން ނުހިފަހައްޓާނެ މިތާ ތެރެއަކު. މިތާގެ ފައިސާ ހޯދަން ކުރެވިފަ އޮންނަން ވާނެ. އެ ވާހަކަ ދަންނަވާނެ. ޑެޕިއުޓީ މޭޔަރ ނަރީޝް އެއްޗެއް ވިދާޅުވާނެ. މޭޔަރ ތި ފާހަގަކުރެއްވީ ވަރަށް ރަނގަޅު ވާހަކައެއް. މީހަކު ލައްވާ މަސައްކަތެއް ކައުންސިލުން ކޮށްފި ކަމަށް ވަންޏާ އެމީހާ ލާރި ލިބެންޖެހޭނެ. އެކަން ކޮށްފައިނީ އުސޫލުންތޯ، އުސޫލުގެ ތެރެއިންތޯ، ބޭރުންތޯ، އެ މައްސަލަ ބަލަން ޖެހޭނީ މިތާ ތެރެއިން. ކޮންޓްރެކްޓުގެ ޒިންމާއެއް ނޫން އެއީކީ. ކޮންޓްރެކްޓުގެ ޒިންމާއެއް ނޫން އެތަން ހިނގާ އޮތީ އުސޫލުންތޯ، އުސޫލުން ބޭރުންތޯ ބެލުމަކީ. ކޮންޓްރެކްޓު ޒިންމާއެއް ނޫން. އޯކޭ. މިތާގަ ކޮންމެ ބަޔަކު ތިއްބަސް، އޭރުވެސް މިއަދުވެސް، އަދި މާދަމާވެސް ތިއްބަސް، އުސޫލުން ބޭރުން ކަމެއް ކޮށްފިއްޔާ، އިދާރީ ގޮތުން އެޔަށް އަޅަންޖެހޭ ފިޔަވަޅު އެޅުމާ، އިދާރީ ގޮތުން އެ މީހެއްގެ މައްސަލަ ބެލުމާ، އެކަންކަން ކުރަންޖެހޭ. އެކަމަކު އިދާރީ ގޮތުން އެ މައްސަލަ ބަލަން މިތާ ކުރީ ކޮން ކަމެއްތޯ؟ އިދާރީ ގޮތުން ކާކަށްތޯ ފިޔަވަޅު އެޅީ؟ ފައިސާއެއް ނުދީ ހިފަހައްޓާކަމަށް ވަންޏާ އިދާރީ ގޮތުން ބެލި މައްސަލައެއްވެސް އޮންނަން ވާނެ، އެޅި ފިޔަވަޅެއްވެސް އޮންނަން ވާނެ. އެކަން ކުރިތަ މިތާ؟ އެކަހަލަ ވަރަށް ބައިވަރު ވީކްނެސް މިތާ ތެރެ ފާހަގަކުރެވި އަޅުގަނޑުމެން މިހާރު އޮޑިޓް ފަންކްޝަން އަނެއްކާ މި ޑިވެލޮޕް ކުރަން ވެގެން މިހާރު ކައުންސިލް ފާސްކޮށް އޮތީ. އޮޑިޓް ފަންކްޝަން އައުމުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް އަންނާނެ އެއާ އެއްކޮށް. އެކަން ވެސް އޮތީ އަނެއްހެން ބުނަންޏާ ހުއްޓިފަ ގޮތަކަށް އެސް ކުރަންޖެހޭ ކަމެއް އެކަން ވެސް ހުއްޓިފަ އިނދީ މިހާރު އަނެއްކާވެސް. އެ ހިސާބު ހުއްޓިފަ އޮތީ. އެހެންވީމަ އެއީ މައްސަލަ އަނެއްކާވެސް. އެހެންވީމަ މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތެއް އަހާލަން އަޅުގަނޑު ވޯޓަކަށް އަހާލަން ޑެޕިއުޓީ މި އަނެއް ޑެޕިއުޓީ މޭޔަރ ހުށަހެޅު، ޑެޕިއުޓީ ހުށަހަޅާ. ކިޔަތޯ؟ ކިޔަތޯ؟ އިތުރު ބޭފުޅަކު އެބައޮތްތޯ މިކަމަށް އެއްޗެއް ވިދާޅުވަން؟ ނެތިއްޔާ އަޅުގަނޑު ހަމަ މި ޑެޕިއުޓީ މޭޔަރ ހުށަހެޅުން މި ކުރިއަށް ގެންދަން މި ވޯޓަކަށް. ނޯ ކޮންފިޑެންސް ވޯޓަކަށް އަޅުގަނޑު ހުށަހަޅަން. ޑެޕިއުޓީ މޭޔަރ ހުށަހަޅަން. ސިވިލް ސާވިސް ކަމިޝަން ނަންބަރުގެ، ކަމިޝަން ނަންބަރު R2014/311 ދިވެހި ސިވިލް ސާވިސް ގަވާއިދުގެ ގަވާއިދު 2014 ގެ ހަތްވަނަ އިސްލާހު އަރިމަތީ ސުރުހީ ލޯކަލް ކައުންސިލް ސެކްރެޓަރީ ޖެނެރަލް ވަޒީފާއިން ވަކިކުރުން 35.6 ހަވަނަ މާއްދާގެ ނޫނުގެ ހަތަރެއްގަ ސެކްރެޓަރީ ޖެނެރަލް ވަޒީފާ އަދާކުރާ ކައުންސިލަށް ސެކްރެޓަރީ ޖެނެރަލްގެ އިތުބާރު ނެތުމުން މި ނަންބަރުގެ ދަށުން ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލްގެ އިތުބާރު ނެތްކަމަށް އަޅުގަނޑު ހުށަހެޅި މައްސަލައެއް މި މައްސަލައަކީ. އެހެންވީމަ އަޅުގަނޑު އެދެން މި ކައުންސިލްގެ ކައުންސިލަރުން ފަރާތުން ހަމަ މި އިތުބާރު ނެތްކަމަށް މި ވޯޓު ދެއްވަން. އިނގޭތޯ އަޅުގަނޑު ހުށަހަޅާފަ އިންނަ އަޅުގަނޑު ހުށަހެޅި ސިޓީގަ ހުންނާނެ ފާހަގަކޮށްފަ ހުރި ކަންކަން ތިބޭފުޅުންނަށް ކައުންސިލުން އެ ސިޓީ އަދި އަޅުގަނޑުމެންގެ މެޖޯރިޓީ ކައުންސިލުން އަތުގަ މި އޮންނާނެ. ދެން އިތުރު ބޭފުޅެއް ބޭނުންވެއްޖެއްޔާ މި ލިބޭނެ. އިނގޭތޯ އެ މާއްދާ ދަށުން އަޅުގަނޑު މައްސަލަ ހުށަހަޅާފަ. މި ލިޔުމުން ޖަވާބުދާރީވާން މި ފުރުސަތު ދޭން ބޭނުންފުޅުތޯ؟ ފުރަތަމަ އެހެން ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުން ހަމަ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑުމެން އިތުބާރު ނެތްކަމަށް މައްސަލަ ނަގާ ފާސްކުރީމަ ސިވިލް ސާވިސް ކޮމިޝަނުން އެކަން ބަލާނެ. އިނގޭތޯ ބަލާ އެ ފުރުސަތު ދޭނެ. އިނގޭތޯ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ޖަވާބުދާރީވާންޖެހޭ މީހުން ސިވިލް ސާވިސް ކޮމިޝަނުން އައްޔަން މި ކުރަނީ އެތަނުން އިއުލާނު ކުރާ އިއުލާނަކަށް، ކައުންސިލުން އިއުލާނު ކުރާ އިއުލާނަކަށެއް ނޫން. އެހެންވީމަ އެ ވާހަކަ ފާހަގަކޮށްލަން. އެހެންވީމަ ދެންމެ ސައިފް އެގޮތަށް ފާހަގަ ކުރީމަވެސް އަޅުގަނޑު އެޔަށް އެއްޗެކޭ ފާހަގަކުރަން ބޭނުން. އެކޮޅަށް އެ މައްސަލަ އެގޮތުގަ ބަލާ، އޭގަ އެގޮތަށް ރަނގަޅަށްތޯ ގޯސްކޮށްތޯ ކަން ކުރީ އެ ހުރިހާ އެއްޗެއް ބަލާ އިނގޭތޯ. އެހެންވީމަ ޑެޕިއުޓީ މޭޔަރ ހުށަހެޅުން، މި ހުށަހެޅި ހުށަހެޅުމަށް ތާއީދު ކުރެއްވީ މި ޑެޕިއުޓީ ދޯ؟ އަނެއް އެހެން ވޯޓަކަށް. ތާއީދު. ވޯޓުގެ ބައިވެރިވި ބޭފުޅުން ތެރެއިން ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ސައިފް އަދި މި